ఆత్మానుసారంగా బలముగా స్తోత్రం స్తోత్రం స్తోత్రం. పరిశుద్ధడానికి వందనాలు, స్థుతులు, స్తోత్రములు తండ్రి. ఇదిగో నాయన గడిచిన నిన్నటి నుండి ఈ రోజు వరకు మమ్మల్ని మా సంఘటనలు యాజకుల కుటుంబాలను నాయన నీ బలమైన రెక్కల కింద భద్రపరిచి ఇదిగో తండ్రి ఈ రోజు నాయన మరి జూమ్ కాల్ మీటింగ్ లో ప్రవేశింపచేస్తున్న వందనాలు, స్థుతులు, స్తోత్రములు తండ్రి. నాయన ఈ జూమ్ కాల్ మీటింగ్ కి నాయన మాకంటే ముందుగా మీరు వచ్చారని నమ్ముచు నాయన మేము ప్రార్థన చేస్తున్నాం. ఎక్కడైతే ఇద్దరు ముగ్గురు కూడి మీ నామము పేరట ప్రార్థన చేస్తారో వారి మధ్య నేను ఉంటానని సెలవిచ్చిన దేవానికి స్తోత్రములు. ఇదిగో ఈ జూమ్ కాల్ మీటింగ్ లో మీరు ఉండండి తండ్రి. మొదటి ప్రార్థన మొదలుకొని తండ్రి చివరి ముగింపు వరకు కూడా మీరే వచ్చి నాయన జూమ్ కాల్ మీటింగ్ ఎలా నడిపించాలో నాయన నీ ఆధీనంలో ఉంచుకోండి. దేవానికి స్తోత్రములు తండ్రి. వచ్చిన వారందరినీ కూడా దీవించి ఆస్వాదించి వారికి ఉన్న సమస్యల నుండి నాయన వారికి ఉన్న ఇబ్బందుల నుంచి నాయన వారిని తప్పించండి. దేవానికి స్తోత్రములు తండ్రి. అయ్యా అప్పులు భారంతో ఉన్న వారిని నాయన అప్పుల నుంచి విడిపించండి నాయన. నీకు స్తోత్రములు తండ్రి. ఇదిగో నాయన మరి సంటి గారిని నాయన స్వస్థపరిచి ఆ దగ్గు నుండి విడుదల చేసి ఆ బిడ్డకు మంచి ఆరోగ్యం ఇచ్చి నాయన జూమ్ కాల్ మీటింగ్ లో ప్రవేశింప చేయడానికి నీకు రూప చూపించండి. దేవానికి స్తోత్రములు తండ్రి. అలాగే నాయన ఇదిగో మేము ప్రార్థన చేయటం ఎందును నాయన ఆరాధన చేయటం ఎందును పాటలు పాడటం ఎందును ప్రభు నేను ఇదిగో మరి ఏ సేవకుల ద్వారాగా నాయన వాక్యము వివరించాలో నీకు తెలుసు నాయన. ఏ సేవకుని వాడుకున్నప్పటికీ దేవా ఆ బిడ్డ చెప్పే మాటలు నాయన మాకు నాయన జ్ఞానం ఇచ్చే మాటలుగా, తెలుగునిచ్చే మాటలుగా మా బ్రతుకులు సరిచేసుకునే నాయన వాక్యం మాకు అనుగ్రహించుకుని అడుగుచున్నాము. దేవానికి స్తోత్రములు. ఇదిగో తండ్రి మరి జూమ్ కాల్ మీటింగ్ నిర్వహిస్తున్న నాయన మరి సహోదరులు నాయన సేవకులు తండ్రి అయ్యా మరి ఎంత ప్రయాసన ఆయన అందరికడే లేచి నాయన అయ్యా మరి అందరికి నాయన పురుగొలిపి ఈ జూమ్ కాల్ మీటింగ్ కలిపి నాయన అందరికి కూడా నాయన అయ్యో ప్రజలు నశించిపోతున్నారు, అయ్యో లోకం నశించిపోతుంది నాయన అని తెలుసుకుని బిడ్డ నాయన ఎంతగానో ప్రయాసతో పని అయినప్పటికీ దేవా అయ్యా మరి 4:30కి లేసి అందరికి మరి లైన్లు కలుపుతూ నాయన ఇతర దేశాలకు తర్జుమా చేసి నేను ఈ జూమ్ కాల్ మీటింగ్ ఇతర రాష్ట్రాలకు పంపించి నాయన ఈ బిడ్డ ఎంతగానో ప్రయాసపడుతున్నప్పుడు దేవా అయ్యా నువ్వు ఆకాశం నుండి చూచుచున్నావు తండ్రి. అయ్యా వీరి పరిచర్య ఇంకా ఇంకా నాయన ఇతర దేశాలకు ఇతర కంట్రీలకు వ్యాపింపచేయమని అడుగుచున్నాము దేవా. ఇదిగో పక్కన చూస్తే భార్య అనారోగ్యంతో ఉంది దేవా అయ్యా స్వస్థపరచువాడు నేనే అని సెలవిచ్చావు. ఆ బిడ్డను ఆయన కడుపులో ఉన్న నొప్పిని తీసివేయండి బాబు. నీకు స్తోత్రం. బలహీనంగా ఉన్నవని బలపరిచే దేవుడవు తండ్రి. ఆ అనారోగ్యంతో ఉన్నవని ముట్టి స్వస్థపరిచే దేవుడవు నాయన. అయ్యా భార్యను ఒక్కసారి ముట్టండి దేవా. ఆ బిడ్డకున్నటువంటి నాయన అనారోగ్యం తీసివేసి ఆరోగ్యవంతురాలుగా చేయండి దేవా. నీకు స్తోత్రం. నీకు అసాధ్యమైనది ఏమైనా ఉన్నదా తండ్రి? నీకు సమస్తము సాధ్యమే కదా నాయన. ఆ బిడ్డ పట్ల కృప చూపించండి అయ్యా. నీకు స్తోత్రములు తండ్రి. ఇదిగో నాయన ఇతర దేశాల్లో నాయన ఆఫ్రికా నా తండ్రి చైనా నాయన ఇంగ్లాండ్ నాయన మరి 4 దేశాల పేర్లు చెప్పారు నాయన సేవకులు. ఆ దేశంలో నాయన నీ సువార్త నాయన ప్రకటింపచేసి వారికి ఉన్న సమస్యలు వాళ్ళ దేశంలో ఏమైతే సమస్యలతో ఉన్నారు, ఇరుకుల్లో ఉన్నారు, ఇబ్బందులో ఉన్నారు, ఏమైతే నాయన బంధకంలో ఉన్నారో తండ్రి ఆ రాష్ట్రాలను జ్ఞాపకం చేసుకోండి. వారికి ఉన్నటువంటి న్యాయ పరిపాలన జ్ఞాపకం చేసుకోండి. న్యాయమైన పరిపాలన చేసే నాయన అధికారులుగా మార్చండి దేవానికి స్తోత్రములు. ఆ రాష్ట్రంలో తండ్రి ఎవరైతే నాయన అనారోగ్యంతో ఉన్నారో, ఎవరైతే ఇరుకుల్లో ఉన్నారో నేను ఎవరైతే అప్పులని బాంధకములో ఉన్నారో తండ్రి నేను ప్రతి ఒక్క బిడ్డను కూడా నన్ను ఆ రాష్ట్రాన్ని దీవించి ఆస్వాదించమని అడుగుతున్నాము దేవా. ఇదిగో నా తండ్రి మరి నేను సెల చూసినప్పుడు దేవా నాయన ఒక మరి సహోదరుడు తండ్రి అయ్యా తన పాప నాయన అర్ధరాత్రి సమయంలో లెగిసి ఏడుస్తూ నాయన నిద్రపోకుండా దేవా నువ్వు జూమ్ కాల్ మీటింగ్కి రావాలని ఉద్దేశం ఉన్నప్పటికీ ఆ పాప నాయన రాత్రికాల సమయంలో నిద్రపోకుండా నాయన అయ్యా ఎంతగానో ఏడుస్తూ నాయన ఎత్తుకోమని నాయన అయ్యా ఆ బిడ్డ నాయన చాలా బలహీనముగా ఉంది. నా బిడ్డ కోసం ప్రార్థన చేయండి. నేను మనుషులు నమ్ముకున్నట్లేదు, దేవుణ్ణి నమ్ముకుంటున్నాను. నా బిడ్డ సాక్ష్యం చెప్పాడు నాయన నిజమే
మనుషులు నమ్ముకుంటే కంటే యెహోవాను నమ్ముకోవడం మేలని చెప్పావు కదా నాయన. ఆ బిడ్డ మరి రాత్రికాల సమయంలో ఎందుకు నిద్రపోతలేదో తండ్రి. నాయన ఆ బిడ్డకు నాయన నీ హస్తాన్ని ఉంచండి బిడ్డ మీద నాయన. అయ్యా ఆ బిడ్డను సక్రమంగా నిద్రపోవడానికి కృప చూపించి నాయన. ఇదిగో జూమ్ కాల్ మీటింగ్ లో ప్రార్థన చేశారు. అయ్యా జూమ్ కాల్ మీటింగ్ నేను రిక్వెస్ట్ అడిగాను నాయన. అయ్యా ఈ మీటింగ్ చాలా అద్భుతకరంగా ప్రార్థన జరిగిస్తున్నారని ఆ బిడ్డలు నాయన సాక్ష్యం చెప్పుకోవాలి నాయన. ఇదిగో ఈ ఉదయకాల సమయంలో ప్రార్థన చేస్తున్నాం కదా బిడ్డ కోసం నాయన. ఈ రోజు రాత్రికాల సమయంలో బిడ్డ సుఖంగా నిద్రపోవాలి తండ్రి. ఆ బిడ్డకు సుఖమైన నిద్రనిచ్చి అయ్యా బిడ్డను సాక్షిగా నిలబెట్టుకోమని ఇదిగో నాయన ఇప్పుడు నేను చేసిన ప్రార్థన ఆలకించి నాయన నా ప్రార్థన ప్రతిఫలం దయచేసి నా తర్వాత చేసిన ప్రార్థనలన్నిటినీ ఆలకించండి దేవా. ప్రార్థన చేయడం మా వంతు నాయన. కార్యము చేస్తుంది నీవు నాయన. అయ్యా ప్రార్థన చేయండి నేను కార్యం నెరవేరుస్తానని చెప్పావు తండ్రి. నాయన మేము ఇతరుల కోసం ప్రార్థన చేస్తుండగా నాయన మా ప్రార్థనకు చెవియగ్గి నాయన. నాయన మా ప్రార్థనలన్నిటిని ఆలకించి మా ప్రార్థనకు జవాబు నాయన తొందరగా పంపించమని అడుగుచున్నాము. దేవానికి స్తోత్రములు నాయన. అయ్యా ఈ చిన్ని ప్రార్థన ఈ పాపి ప్రార్థన ఆయన మేము చేసిన ప్రార్థనలు తప్పులుంటే నాయన నన్ను క్షమించండి. దేవానికి స్తోత్రములు. ప్రార్థన ఎలా చేయాలో మాకు ఇంకా నేర్పించండి దేవా. అయ్యా మాకేమీ తెలియదు తండ్రి. నాయన నీ జ్ఞానములో మమ్మల్ని నింపి నాయన. ఇంకా అనేక మర్మాలు ఈ జూమ్ కాల్ మీటింగ్ ద్వారాగా అయ్యో నాకు ఏ ప్రార్థన చేయడం రాదు, పాటలు పాడడం రాదు, ఏమి రాకపోయినప్పటికీ జూమ్ కాల్ మీటింగ్కి వెళ్ళాము మేము ఆశీర్వదింపబడ్డామని నాయన నీ సాక్షులుగా నాయన మేము చెప్పడానికి నాయన. అయ్యా మా కృప చూపించి నాయన ఇంకా అనేక మర్మాలు తెలియపరిచి ఇంకా కొత్త వారిని తీసుకొచ్చి నాయన జూమ్ కాల్ మీటింగ్ లో ప్రవేశింప చేయండి దేవా. అయ్యా మరి వచ్చిన వారు కూడా నాయన ఏ ఇరుకులో ఉన్నారో ఏ సమస్యలో ఉన్నారో వారిని కూడా తీసి సమస్య నుండి నాయన వారిని సహాయం చేయమని అడుగుచున్నాము. దేవానికి స్తోత్రములు నాయన. ఈ జూమ్ కాల్ మీటింగ్ చూచుచున్న వారికి కూడా నాయన అయ్యా వారికి నాయన వారి కోరికలు సిద్ధింప చేయండి. ఎవరైతే చూస్తున్నారు జూమ్ కాల్ మీటింగ్ నాయన అయ్యా చూస్తున్న వారికి కూడా నాయన శ్రమల నుండి నాయన వారిని విడిపించండి దేవా. అయ్యా నీకు స్తుతి స్తోత్రములు చెల్లిస్తున్నాయన. అనేక మంది బిడ్డలు కొత్త వారు రావడానికి కృప చూపించమని నాయన. పాతవారు నాయన అయ్యా మరి విడిచిన వారు మళ్ళీ రావడానికి సహాయం చేయండి. వారు ఏ మరి కారణం చేత రాలేకపోతున్నారో దేవా. నాయన అన్ని హృదయ రహస్యాలు ఎరిగిన దేవుడవు కనుక నాయన వారిని మళ్ళీ పురుగొల్పి తండ్రి జూమ్ కాల్ మీటింగ్ నాయన తీసుకురండి దేవా. నీకు స్తోత్రములు. సహాయం చేయమని మాకు ఇచ్చిన భాగ్యం ప్రతి ఒక్క బిడ్డలకు దయచేయమని నాయన చిన్ని ప్రార్థన నాయన నీ పాదాల సంత పెడుతూ నాయన. అయ్యా ఏమైనా నాయన నేను ప్రార్థన తప్పులంటే క్షమించమని నీ పాపి ప్రార్థన పరలోకంలో చేర్చుకోమని మా కొరకు తరగారని యేసు పరిశుద్ధ నామంలో బ్రతిమలాడి వేడుకొంచున్నాము పరమ తండ్రి. ఈ ప్రార్థన ఆలకించిన యేసయ్యకి సూత్రం. అలాగే ప్రార్థన చేసిన మరి తల్లి గారికి కూడా వందనాలు. మరొక ప్రార్థన మన మధ్యలో ఆశయ కుమార్ గారు ఉన్నారు. అమ్మ ప్రార్థన చేయగలరా ఆశయ కుమార్ గారు? అమ్మా తలనొప్పి తగ్గిందమ్మా? తగ్గిందండి అయ్యగారు. ఓకే అమ్మా ప్రార్థన చేస్తారా? చేస్తాను. ఓకే అమ్మా. ఇప్పుడు స్కూల్కి వెళ్తున్న బిడ్డలు ఎగ్జామ్ రాస్తున్నారు. మరి ఎల్కేజీ నుండి డిగ్రీ వరకు కూడా వాళ్ళు ఎగ్జామ్ దేవుడు జ్ఞానం ఇచ్చి మంచిగా రాయాలి. అలాగే చదువుకున్న బిడ్డలకి జాబులు లేక చాలా మంది యవన పిల్లలు లోకానుసారంగా కలిసిపోతున్నారు. వాళ్ళకి మంచి జాబులు రావాలి. ఈ రెండు అంశాలు బట్టి క్లుప్తంగా చిన్నగా ప్రార్థన చేయండి. స్తోత్రం నాయన. కృపగల దేవానికి వందనాలు స్తోత్రాలయ్యా. ఇదిగో ప్రభువా నీ కృపలో నాయన ఈ మరి యొక్క దినమును మాకు ఇచ్చినందుకు నీకు వేలాది స్తోత్రాలు చెల్లిస్తున్నామయ్యా. ఇదిగో ప్రభువా మరి నాయన ఎంతో మంది నాయన రోగులు ఉన్నారు ప్రభువా. వారిని నాయన జ్ఞాపకం చేసుకుని నాయన స్వస్థపరచమని అడుగుతున్నాం తండ్రి. ఇదిగో నాయన జూమ్ కాల్లో ఉన్న ప్రతి బిడ్డను మీరు తాకండి అయ్యా. మీకు స్తోత్రములు ప్రభువా. నాయన ఎవరునైతే నా ప్రభువా అని ప్రార్థనలో ఏకీభవించలేకపోతున్నారు నాయన వారికి నీ సహాయం దయచేయమని అడుగుతున్నాము నాయన. జంట బిడ్డలు నాయన ఎంతో మంది ఉన్నారు ప్రభు. వారిని మీరు ఆదరించండి ప్రభు. నాయన చదువుకుంటున్న ప్రతి బిడ్డను నైనా మీరు జ్ఞాపకం చేసుకోమని అడుగుతున్నాం ప్రభు. నాయన మంచి జ్ఞానమును తెలివిని దయచేయమని బ్రతిమాలుచున్నాం అయ్యా.
నాయన పరీక్షలు రాయించున్న బిడ్డల్లో నాయన మీరుండండి ప్రభు, మీరే ఉండి వారి చేత రాయించండి ప్రభు. మీకు స్తోత్రములు నాయన. ఏమైనా బిడ్డల ప్రభు మీరు ఎంతగానో నశించిపోచున్నారయ్యా నాయన. ప్రాణాపాయ స్థితులకు పాల్పడుతున్నారు తండ్రి. మీరు వారందరినీ జ్ఞాపకం చేసుకోమని అడుగుచున్నాం తండ్రి. నాయన వారికి మంచి జ్ఞానమును దయచేసి నా ప్రభు నీ రక్షణలో ఆ బిడ్డలను కాపుదలు ఇచ్చి రక్షించమని అడుగుచున్నాం నాయన. నీకు వందనాలు స్తోత్రాలు ప్రభు. నీకు అసాధ్యమైంది ఏమి లేదు నాయన. రక్షింప నేర్కొన్నట్లు నీ హస్తం కుర్చీ కాలేదని వాగ్దానం చేసిన దేవా, నీవు బిడ్డలందరినీ ఆదుకోమని అడుగుచున్నాం తండ్రి. నాయన నీకే స్తుతులు స్తోత్రములు. చదువుచున్న ప్రతి బిడ్డకు జ్ఞానమును దయచేయండి అయ్యా. పరీక్ష రాయించున్న ప్రతి బిడ్డలోనూ మీరు ఉండండి అయ్యా. అలాగే నాయన ఎవరు కూడా నా తండ్రి తొత్తరపాటుతోను కంగారుతోను ప్రభు ప్రాణాపాయ స్థితికి పాల్పడకుండా నా ప్రభు నీవే సహాయం చేయమని అడుగుచున్నాను నాయన. నన్ను నాయన నీవు ముట్టేవు ప్రభు, నీకు వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను నాయన. అలాగే నా ప్రభు నీ ప్రార్థనలో ప్రభు ఏకీభవించే శక్తిని ఇచ్చినందుకు మీకు వేలాది స్తుతులు స్తోత్రములయ్యా నాయన. నీకు అసాధ్యమైందేమీ లేదు ప్రభు నాయన. నీకే వందనాలు స్తోత్రాలు చెల్లిస్తున్నానయ్యా. ఇదిగో ప్రభు ఈ చిన్న ప్రార్థన నీ పాద సన్నిధికి చేర్చుకొని ప్రభు ప్రార్థనకు ప్రతిఫలం దయచేస్తారని నమ్ముచున్న తండ్రి. కొద్ది ప్రార్థన మీ పాదాలకు చెంతగా అర్పిస్తూ నాయన ఈ విజ్ఞాపనను మీరు చేర్చుకుని నా తండ్రి శాంతిని సమాధానం దయచేయమని యేసు పరిశుద్ధ నామమును బట్టి నాయన వేడుకొంచున్నాం తండ్రి. ఆమేన్. ఈ ప్రార్థన ఆలకించిన యేసయ్యకి సూత్రం సూత్రం సూత్రం. అలాగే ప్రార్థన చేసిన తల్లి గారికి కూడా నా వందనాలు. దేవుడు సక్రమంగా దేవుడు జ్ఞానం ఇచ్చి ప్రతి ఒక్కరు కూడా జ్ఞానంతో ఆ ఎగ్జామ్ రాయాలని ప్రార్థించిన తల్లి గారికి వందనాలు. అలాగే మరొక ప్రార్థన ఏంటంటే రోగుల గురించి, బలహీనుల గురించి మన మధ్యలో వందనాలు తల్లి, వందనాలు. ప్రార్థన చేయగలరా అమ్మ? సంటి గారు ప్రార్థన చేయగలరా? ఓకే అమ్మా. ఆ ప్రార్థన అవసరత ఏంటంటే వీరమణి గారికి, విటర్బాబు భార్య గారికి చాలా బలహీనత, కడుపులో నిప్పు పెయిన్స్ అని చెప్పని మరి సిస్టర్ గారికి చెప్పడం జరిగింది. అలాగే మన జూమ్ కాల్ ఉన్న ప్రతి ఒక్క సహోదరికి కూడా బలహీనతలు, చాలా జ్వరాలతో ఇబ్బందులు పడుతున్న బిడ్డలు కూడా ఉన్నారు. అలాగే జూమ్ కాల్ బయట ఎవరైతే మీరు ప్రార్థన చేస్తున్నారో వారికి కార్యములు జరగాలి. రోగుల గురించి, మరణ పడకల మీద ఉన్న బిడ్డల గురించి చెయ్యమ్మా క్లుప్తంగా. అందరూ కూడా ప్రార్థనలు ఏకీమించుకుందాం. అందరూ కూడా మోకరించి మహాపరిశుద్ధుడైన దేవా మీకు వందనాలు తండ్రి. స్తోత్రం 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 నైనా. శుద్ధి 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 నాయన. మీ సజీవ రెక్కల కింద మమ్మల్ని ఎంతో కాసు కాపాడుతున్న దేవా మీకు వందనాలు స్వామి. యేసయ్యా తండ్రి స్తోత్రం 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 నాయన. నాయన ఈ రోజున చూడని వాళ్ళు ఎంతో మంది ఉన్నారు తండ్రి. అలాగే పుట్టిన వాళ్ళు కూడా చాలా మంది ఉన్నారు బాబు తండ్రి. పరిశుద్ధ ఆత్మ దేవ మీకు వందనాలు తండ్రి. స్తోత్రం స్తోత్రం నాయన. అయ్యా తండ్రి హృదయ శుద్ధి గల వారు ధన్యులు అన్నారు బాబు. అయ్యా తండ్రి మానించి నాయన మా హృదయాలు శుద్ధిగా ఉండాలని కోరుకున్న దేవ మీకు వందనాలు స్వామి. అయ్యా తండ్రి స్తోత్రం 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 దేవ. నాయన ఇంతకాలం నుంచి నాయన మిమ్మల్ని కొనియాడుకోకుండా శుద్ధించుకోకుండా అయ్యా నేను పక్కకి పడిపోయిన తండ్రి. అయ్యా పరిశుద్ధాత్మ దేవ తండ్రి, కుమార పరిశుద్ధాత్మ దేవ మీకు వందనాలు తండ్రి. అయ్యా తండ్రి నాయన అయ్యా నేను నాయన మీ ప్రార్థనలో పడిపోకు, నేను మీ ప్రార్థన నుంచి నేను ఎంతో బలహీనంగా అయిపోయాను బాబు. పరిశుద్ధాత్మ దేవం మీకు వందనాలు తండ్రి. మేము ఇలా కొనియాడుకోవడానికి, స్తుతించుకోవడానికి, ఘనపరుచుకోవడానికి నాయనా నన్ను ఇలాగే నిలబెట్టుకోవడానికి కూడా సహాయం చేసినందుకు వందనాలు తండ్రి. పరిశుద్ధాత్మ దేవం మీకు వందనాలు తండ్రి. అయ్యా ఎర్మని కూడా నాయన ఎంతో తండ్రి మీకు వందనాలు బాబు. తన బలహీనత తీసివేయండి తండ్రి. అయ్యా నిన్న సాయంత్రం హాస్పిటల్కి వెళ్ళినప్పుడు మళ్ళీ గ్యాస్ట్రిక్ అన్నారు తండ్రి. తండ్రి ఏది ఏమైనా తండ్రి మీ అమూల్యమైన హస్తాన్ని అక్కడ ప్రోక్షించి ఆయన గాయాన్ని తీసివేయమని యేసునామములో
నామములో తీసివేయమని అడుగుచున్నాను అయ్యా. తండ్రి తండ్రి నాయన తమ్ముడు జూమ్ కాల్ నడుపుతున్నాడు బాబు. అయ్యా తండ్రి అలా అది నడపకూడదని సాతాను క్రియలు బాబు. ఏది ఏమైనా కూడా ఏది ఆగకుండా తండ్రి తనకి శక్తిని బలాన్ని దయచేయమని అడుగుచున్నాను దేవా, మీకు వందనాలు తండ్రి. అయ్యా ఇచ్చిన ఇద్దరు బిడ్డల కొరకు నాయన చదువు జ్ఞానం దయచేయమని, మీ జ్ఞానాన్ని బుద్ధిని దయచేయమని అడుగుచున్నాను బాబు. అయ్యా పిల్లలిద్దరూ భయభక్తులు కలిగి అయ్యా మీకు లోబడే జీవితాన్ని ప్రసాదించమని అడుగుచున్నాను తండ్రి. అయ్యా కుటుంబంలో నాయన మీరుండండి, సహాయం చేయమని అడుగుచున్నాను అయ్యా. తండ్రి పరిశుద్ధాత్మ దేవ తండ్రి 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 మీకు వందనాలు. స్తోత్రం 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 నాయన. అయ్యా మేము ప్రార్థనలో నాయన జారిపోకుండా పడిపోకుండా నాయన మీ హస్తంతో మమ్మల్ని పట్టుకోమని అడుగుచున్నాను తండ్రి. అయ్యా తండ్రి మీకు వందనాలు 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 తండ్రి. అయ్యా విట్రబాబు తండ్రి తమ్ముడికి నాయన తండ్రి ఎంతో వేదన ఎంతో బాధ ప్రభువ. తండ్రి తండ్రి మీకు వందనాలు. ఆ బాధలు నాయన ఇబ్బందులు కూడా మీరే తీసివేయాలి తండ్రి. అయ్యా మనుషులకైతే నాయన మనుషులు నాయన నమ్ముకుంటే నేను వాళ్ళు ఏమి చేయలేరు గాని అయ్యా మీ పైన ఆనుకుంటే చాలేసయ్యా. మిమ్మల్తో మీతో మాట్లాడితే చాలేసయ్యా. తండ్రి పరిశుద్ధాత్మ దేవ మీతో మాట్లాడినప్పుడు ప్రతి మాటకి మాకు జవాబు దయచేస్తున్నందుకు వందనాలు బాబు. పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు స్వామి. యేసయ్యా మీకు వందనాలు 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 వందనాలు. స్తోత్రం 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 నాయన. అయ్యా మా ఆరాధనలో మీరుండండి, మా పాటల్లో మీరుండండి అయ్యా. మా ఆత్మీయుల తండ్రులు చెప్పే వాక్యంలో మీరుండండి, సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా మా ఆత్మీయ తల్లిదండ్రులకి ఏ ఇరుకు ఇబ్బందులు ఉన్నాయో మీకు తెలుసు బాబు. మాకైతే తెలియదని ప్రతి ఇరుకుని ఇబ్బందిని తీర్చే దేవుడు మీరు తప్ప మాకెవరు దిక్కులేరేసయ్యా. అయ్యా దిక్కులేని పక్షులమయ్యా తండ్రి. పరిశుద్ధాత్మ దేవ మీకు వందనాలు తండ్రి. ఎంతో మంది తండ్రి అయ్యా మా నాయన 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 ఎంతో అనారోగ్యంతో తండ్రి పడకల మీద నాయన ఉంటున్నారు బాబు. నాయన వాళ్ళు ముట్టండి, స్వస్థపరచండి అయ్యా తండ్రి. వాళ్ళకి ఏ అనారోగ్యం లేకుండా నాయన డాక్టర్ల కన్నా పరమ డాక్టర్ వేసయ్యా నాయన మీరు ముడితే చాలయ్యా. అయ్యా మీ వస్త్రం తగిలితే చాలేసయ్యా తండ్రి. పరిశుద్ధాత్మ దేవా మీకు వందనాలు బాబు. అయ్యా మీరు ఒక్కసారి అలా చూస్తే చాలు తండ్రి. పరిశుద్ధాత్మ దేవా మీకు వందనాలు తండ్రి. ప్రతి గాయము ప్రతిది కూడా నాయన నాయన యేసు నామములో తగ్గిపోతుంది యేసయ్యా. పరిశుద్ధాత్మ దేవా మీకు వందనాలు తండ్రి. అయ్యా జూమ్ లోకి వచ్చిన ప్రతి కుటుంబాన్ని కూడా దీవించండి, ఆశీర్వదించండి అయ్యా తండ్రి. ఏ ఇరుకు ఇబ్బందులతో వస్తున్నామో తెలుసు బాబు తండ్రి. ముందు ఆరోగ్యమే మహాభాగ్యం తండ్రి. మాకు ఏమి ఉన్నా ఏమి లేకపోయినా ఆరోగ్యం మాత్రం ఇవ్వండి యేసయ్యా తండ్రి. పరిశుద్ధాత్మ దేవ మీకు వందనాలు తండ్రి. అలాగే తండ్రి జూము నాయన చూస్తున్న ఇది నాయన ప్రతి కుటుంబాన్ని కూడా నాయన ఇతరుల కుటుంబాలు కూడా నాయన తండ్రి ఇది చూస్తున్న ప్రతి కుటుంబాన్ని కూడా నాయన తండ్రి నాయన ప్రతి ఒక్కరు మారడానికి సహాయం చేయండి అయ్యా తండ్రి. మా జూమ్ కాల్ చూసి అయ్యా ఎన్నో ఆత్మలు రక్షించుకోవడానికి సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా ఇక్కడే కాదు తండ్రి ఇతర దేశాలు కూడా వెళ్తాను బాబు. వాళ్ళకు కూడా నాయన మారి నాయన మీరు రక్షణ పొందుకోవడానికి సహాయం చేయమని అడుగుచున్నాను యేసయ్య. పరిశుద్ధాత్మ దేవ మీకు వందనాలు స్వామి. అయ్యా తండ్రి నాయన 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 మా కుటుంబాల్లో నాయన నాయన మా పిల్లల కొరకు నాయన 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 యవ్వన బిడ్డలు నాయన నాయన మా పిల్లల కొరకు మేము నాయన కంచి వేసుకోవడానికి సహాయం చేయ తండ్రి. యేసయ్యా తండ్రి మా కోసం ప్రాణాలు పెట్టారు యేసయ్య. అప్పుడు కూడా నాయన సిలువేసినప్పుడు కూడా నా కోసం ఏడవద్దు, మీ పిల్లల కొరకు మీ భర్త కొరకు ఏడమని అన్నా తండ్రి. అప్పుడు కూడా మా కోసమే ఆలోచించిన దేవా మీకు వందనాలు బాబు. పరిశుద్ధాత్మ దేవా మీకు వందనాలు తండ్రి. అయ్యా తండ్రి స్తోత్రం నాయన. 10th క్లాస్ రాసిన ప్రతి బిడ్డ కూడా నాయన మంచిగా పాస్ అవ్వడానికి సహాయం చేయమని అడుగుచున్నాను దేవా. పరిశుద్ధాత్మ దేవా మీకు వందనాలు స్వామి. అలాగే తండ్రి యేసయ్యా మీకు వందనాలు నాయన. జూమ్ కాల్లో ఉన్న నాయన ప్రతి కుటుంబాన్ని కూడా నాయన ఏ అనారోగ్యం లేకుండా నాయన సంపూర్ణ ఆరోగ్యం దయచేయమని తెల్లవారుజామున మీ కాళ్ళు పట్టుకుని మీ పాదాల పట్టుకుని మేము వేడడానికి మాకు సహాయం చేయమని అడుగుచున్నాను దేవా తండ్రి. యేసయ్యా పరిశుద్ధాత్మ దేవా అయ్యా నేను ఎంతో బలహీన పడిపోయాను ప్రభువా. అయ్యా నేను ఎంతో తండ్రి నాయన దేవుడు నాయన నన్ను ఎంతో లేవనెత్తారు బాబు. యేసయ్యా పరిశుద్ధాత్మ దేవా నా కొరకు ప్రతి ఒక్కరూ ప్రార్థన చేశారు తండ్రి. పరిశుద్ధాత్మ దేవా మీ ప్రార్థన ఏది కూడా వ్యర్థం పోలేదు యేసయ్యా.
నాయన తండ్రి ప్రతి ప్రార్థనకి కూడా జవాబు చేసి దయచేసి నన్ను తొందరగా కోలుకోవడానికి సహాయం చేసినందుకు వందనాలు స్వామి. అలాగే తండ్రి నాయన ఎవరికైతే బాగోలేదో, ఎవరికైతే నాయన ఇరికి ఇబ్బందులు ఉన్నాయో వాళ్ళ కొరకు ప్రార్థన చేస్తున్నందుకు ప్రతి దానికి ప్రతిఫలం దయచేస్తున్నందుకు వందనాలు స్వామి. అయ్యా మీకు లోబడే జీవితాన్ని మాకు ప్రసాదించండి. అయ్యా మీరు చూస్తున్న దేవుడు. అయ్యా మేము ఇక్కడికి ఏం చేస్తున్నామో, ఏం తింటున్నామో, ఏమి తాగుతున్నామో మీకు తెలుసు ప్రభా. నాయన మీకు మీకు మేము భయపడి నాయన జీవించడానికి సహాయం చేయమని అడుగుతున్నాను తండ్రి. ముఖ్యంగా యవన బిడ్డలు బాబు ఆయన సెల్ ఫోన్లో నన్ను పడిపోయి వాళ్ళు ఏం చూస్తున్నారో మాకు తెలియదు తండ్రి. మీరు చూస్తున్న తండ్రి, పైనుంచి చూస్తున్న దేవా మీకు వందనాలు. నాయన ఆ బిడ్డలు పట్టుకోండి ఇస్తయ్యా. యవ్వన బిడ్డలు నాయన తండ్రి మీ సన్నిధిలో కూర్చోబెట్టమని అడుగుచున్నాను బాబు. పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు స్వామి. అలాగే తండ్రి మీకు వందనాలు. అయ్యా జూమ్ కాల్ నాయన ఇంకా అనేక మంది నాయన రావడానికి సహాయం చేయమని, ఇంకా అనేక నాయన వచ్చి నాయన రక్షణ పొందుకోవడానికి నాయన ఏ ఇంట్లోని కూడా నాయన ఏ ఆత్మ కూడా మీకు నశించుకోవడం ఇష్టం లేదు ప్రభువా. తండ్రి పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు బాబు. స్తోత్రం. అయ్యా మీరు అక్కడ సమీపిస్తుంది అయ్యా మీరు అక్కడికి మేము సిద్ధపాటుగా ఉండడానికి సహాయం చేయమని అడుగుతున్నాను తండ్రి. అయ్యా తండ్రి నేను ఒక్కరిదాన్ని కాదు, మా కుటుంబాలుగా నాయన ఇక్కడ ఇల్లు కట్టుకోవడం కాదు, పరలోక రాజ్యంలో ఇల్లు కట్టుకోవడం సహాయం చేయమని అడుగుతున్నాను తండ్రి. అక్కడే నాకు నిజమైన ఇల్లు బాబు. నాయన ఇక్కడంతా వ్యర్థమే, నీది నీది అని కొట్టుకుంటాం కానీ ప్రతిదీ వ్యర్థమే యేసయ్యా. తండ్రి నిజమైన మీ పరలోక రాజ్యమే తండ్రి. అయ్యా మీ పరలోక రాజ్యానికి మేమందరం వారసులు అయి ఉండాలని అయ్యా తండ్రి చిన్ని ప్రార్థనకి ప్రతిఫలం దయచేయమని నజరేయుడైన యేసుక్రీస్తు నామములో మిక్కిలిమిగా ఎనేమిగా అడుగు పెడుకున్నాను నా పరమ తండ్రి. ఆమేన్. ప్రార్థన ఆలకించిన యేసయ్యకి స్తోత్రం. చక్కగా ప్రార్థన చేసిన సిస్టర్ గారు ప్రత్యేకంగా వందనాలు. దేవుడు ముట్టి స్వస్థపరిచినందుకు దేవుడు నామమునకు కృతజ్ఞతాస్తుతులు దేవునికి స్తోత్రం. ప్రియదేవులారా మరొక ప్రార్థన చేసుకుందామండి. అలాగే నాగమణి గారు ప్రార్థన చేసావు, బ్రదర్ గారు చెప్పండి. ప్రేయర్ చేసావు నువ్వు? చేస్తానండి. చేస్తావా చేయలేదా? చేయలేదమ్మా. సరే అమ్మా ప్రార్థన చేయమ్మా. అలాగే మరి జూమ్ ద్వారాగా ఇతర కంట్రీలో ఉన్న వారు కూడా చూస్తున్నారు. ఆకాన్ చైనీస్ ఇంకా 4 దేశాల వారు చూస్తున్నారమ్మా. ఆ దేశాల్లో ఉన్న అధికారుల కోసం ప్రార్థించమని వారు పేరు రిక్వెస్ట్ అడిగారు మనల్ని. ఆ దేశ నాయకుల కోసం, ఆకాన్ కోసం, చైనీస్ కోసం మరొక 2 దేశాల కోసం ఒకరు చేయమని ఉన్నారు. 2 దేశాల కోసం ఇంకొకరు చేస్తారు. అమ్మ చెల్లి చెప్పండి. ఆ 2 దేశాల కోసం చేయమా. ఆఫ్రికా కోసం, ఆకాన్ కోసం ప్రార్థించాయి. ఆ దేశ అధికారుల కోసం, దేశంలో బలమైన సువార్త ప్రకటించబడాలని, ఆ దేశంలో సేవకులు బలముగా వాడబడాలని ప్రార్థించాము. అందరూ కూడా ఏకవిద్దాం. పరిశుద్ధుడు అయిన దేవానికి వందనాలు. కృపమయుడ నీకే దేవ స్తోత్రాలు. కృపగల దేవానికి వందనాలు. ఈ ఉదయకాల ప్రభువా నీ చిత్తం ప్రకారంగా మమ్మల్ని నీ దయచాపును మమ్మల్ని భద్రపరిచి మా గ్రామంలో మా దేశాలని ప్రభు కనికరించి కృప చూపి ఈ జూమ్ మీటింగ్లో పాల్గొన్న ప్రతి బిడ్డపై కూడా చూస్తున్న ప్రతి బిడ్డపై నీ కృపను ఉంచి ఇప్పటి వరకు నీ సజీవ లెక్కలు కాచి ఉంచిన దేవానికి సూత్రాలు. యేసయ్యా మాకు ఏ విధంగా ప్రయత్నించాలో తెలియదు ప్రభు. మా పక్షాన్ని మీరు విజ్ఞాపన ఆత్మతో నింపి ప్రభు, విజ్ఞాపన ఆత్మతో మాకు దయచేయమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా మా పక్షాన్ని మీరు విజ్ఞాపన చేయండి. ముఖ్యంగా ప్రభా ఈ జూమ్ మీటింగ్ ప్రభా వీక్షిస్తూ ప్రభా యేసయ్యా ప్రార్థన రిక్వెస్ట్ అడిగిన ప్రభా విదేశాలపై న్యాస్తాన్ని ఉంచమని అడుగుచున్నాను ప్రభా. ఇంకా నీ జూమ్ మీటింగ్ ఆశీర్వదించిన అనేక మందికి దీవెనకరంగా చేయండి. ఆకాను ఆఫ్రికా దేశాన్ని ప్రభా నీ చేతుల్లో పెట్టుచున్నాము ప్రభా. పరిశుద్ధాత్ముడా నీకే వందనాలు ప్రభా. యేసయ్యా ఇప్పుడే ఆ దేశాన్ని దర్శించమని అడుగుచున్నాను ప్రభా. ఆ దేశాలపై నీ హస్తాన్ని చాపమని అడుగుచున్నాను ప్రభా. పరిశుద్ధుడు అయిన దేవానికి వందనాలు ప్రభా.
ప్రభా. ఆఫ్రికా దేశాన్ని నీ చేతిలో పెట్టుచున్నాం, నీకే అప్పగపిస్తున్నాం ప్రభా. ఇప్పుడు ఆఫ్రికా దేశం అంతటిపై నీ కృపను చూపమని అడుగుచున్నాను ప్రభా. త్వరలో దేశం యేసు దేశంగా మార్చమని అడుగుచున్నాను పరిశుద్ధాత్ముడా. ఆఫ్రికా దేశంలో చేస్తున్న ప్రతి ఒక్క దైవజనుడి పని హస్తాన్ని ఉంచండి, సువార్త చేస్తున్న సువార్థకుల పని హస్తాన్ని ఉంచండి ప్రభా. పరిశుద్ధుడు అయిన దేవానికి వందనాలు ప్రభా. ఆఫ్రికా దేశానికి వ్యతిరేకంగా పోరాడుచున్న దేవుని సేవకులకి వ్యతిరేకంగా పడుచున్న ప్రతి దుష్టుడు వాటి క్రియలను యేసు నామములో లయపరచుమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి వందనాలు ప్రభా. యేసయ్య ప్రతి దైవజనుడి పని హస్తాన్ని ఉంచండి, వారి సువార్త చాటుచుండగా నీ యొక్క ప్రభా సంఘంలోని వాక్యము చెప్పుచుండగా ప్రభు ఎటువంటి ఆటంకం కాలకూడదు ప్రభా. అనేక ఆత్మలు ఇంకను రక్షించబడాలి ప్రభా. వారి కుటుంబాలను ఆశీర్వదించండి ప్రభా. ఆర్థిక ఇబ్బందులను తొలగించండి ప్రభా. వారి సేవను బలంగా వాడుకోబడాలి ప్రభు. ఇంకా అనేక ఆత్మలు వారు రక్షించబడాలి ప్రభా. యేసయ్య ప్రతి దైవజనుడు ఏ యొక్క స్థలానికి అయితే వెళుతున్నారు ప్రభా, ఆ స్థలాన్ని యేసు ప్రభా వేరే వారికి స్వాధీనపరచమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి వందనాలు ప్రభా. ముఖ్యంగా మీరు ముందు అక్కడికి వెళ్ళమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి సూత్రాలు ప్రభు. మీరు ఆ స్థలాన్ని దర్శించండి ప్రభా. సువార్త చేర్చున్న ప్రతి సువార్తకుడిపై నీ హస్తాన్ని ఉంచండి ప్రభా. వారి వెళ్తుండగా ప్రభా ఆ బిడ్డలకు దారిలో ప్రభా సరళమైన దారిని దయచేయండి. వారు వెళుచుండగా మీ యొక్క కృపను వారి చుట్టూ కంచి వేయమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి సూత్రాలు ప్రభా. వారి కుటుంబాల చుట్టూ మీరు కంచి వేయమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి సూత్రాలు ప్రభా. అనేక మంది ఆత్మలు రక్షించబడాలి ప్రభా. ఆ సువార్త చాటుచున్నప్పుడు ఎటువంటి ఆటంకం కలగకూడదు ప్రభా. పరిశుద్ధుడు అయిన దీవానికి సూత్రాలు ప్రభా. అనేకమైన దారుణాలు చూస్తున్నాము ప్రభా. క్రైస్తవులను ప్రభా ఈ దారుణంగా ప్రభా చంపుచున్నారు ప్రభా. దయచేసి ప్రభా ఆఫ్రికా దేశాన్ని ప్రభు నీ చేతిలో పెడుతున్నాము ప్రభా. ఎటువంటి ప్రభా ఆందోళనకరమైన దృశ్యాలు జరగకూడదు ప్రభా. దైవజనులపై కానీ ప్రభా క్రైస్తవులపై కానీ ఎటువంటి ప్రభు దారుణాలు జరగకుండా సహాయం చేయమని అడుగుచున్నాను ప్రభా. యేసయ్యానికి స్తోత్రాలు ప్రభా. ప్రతి మోకాలు దేవుని నామములో వంగపడాలి ప్రభా. దైవజనుల కుటుంబాలను ఆశీర్వదించండి, వారి కుటుంబాలు ప్రతి ఒక్క బిడ్డపై నీ కృపను ఉంచండి. వారికి కావాల్సిన ఆశీర్వాదాన్ని దయచండి. ఇంకను ఆ బిడ్డలకి నూతన ఆత్మను దయచండి ప్రభా. సంఘాలు ఏదైతే కొరత ఉందో ప్రభా, ఆ కొరతను మీరే తీర్చి వేయమని అడుగుచున్నాను పరిశుద్ధాత్ముడా నీకే స్తోత్రాలు ప్రభా. అదేవిధంగా ఆ దేశంపై కూడా నీ హస్తాన్ని ఉంచమని అడుగుచున్నాను ప్రభా. అక్కడ దైవజనులపై కృపను చూపమని అడుగుచున్నాను ప్రభా. ఇంకను బలమైన ఆత్మను దయచేయమని అడుగుచున్నాను ప్రభా. సువార్తకులపై నీ కృపను దయచేయండి ప్రభా. సువార్త చాటుచుండగా మీరు ముందుగా అక్కడికి ఉండమని అడుగుచున్నాను పరిశుద్ధాత్ముడా నీకే స్తోత్రాలు ప్రభా. బలంగా వాడబడాలి ప్రభా. ఎటువంటి దురాత్మ క్రియలు యేసు నామములో లయపరచమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి స్తోత్రాలు ప్రభా. పరిశుద్ధుడు అయిన దేవానికి స్తోత్రాలు ప్రభా. నీ సేవ చేస్తున్నవారు ప్రభు నీ పని చేస్తున్నారు కాబట్టి ప్రభా వారి కుటుంబాలను మీకు చేతులకు అప్పగిస్తున్నాము ప్రభా. వారి యొక్క అవసరాలను మీరే తీర్చాలి యేసయ్యా నీకే స్తోత్రాలు ప్రభా. ఆ సేవ చేస్తున్నప్పుడు ఏదైతే కొరత ఉందో ప్రభా, ఆ కొరతలను మీరే తీర్చి వేయమని అడుగుచున్నాను ప్రభా. ముఖ్యంగా ప్రభు దైవజనులకు సువార్తకులు మంచి ఆరోగ్యాన్ని దయచేయండి ప్రభా. మంచి శక్తిని దయచేయమని అడుగుచున్నాను ప్రభా. మీరే అన్నాడు మోషేకు తోడైన దేవానికి స్తోత్రాలు ప్రభా. ఇప్పుడు ప్రభు వీళ్ళకు తోడుగా ఉండమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి వందనాలు ప్రభా. పరిశుద్ధుడు అయిన దేవానికి స్తోత్రాలు ప్రభా. అనేక ఆత్మలు రక్షించబడాలి ప్రభా అని వారు ఎంతగానో ప్రయాసపడుచుండగా ప్రయాస ప్రభా వ్యర్థము కాకూడదు ప్రభా. ప్రతిఫలం దయచేయమని అడుగుచున్నాను పరిశుద్ధాత్ముడానికి వందనాలు ప్రభా. యేసయ్యానికి స్తోత్రాలు. ఆఫ్రికా ఆకాని దేశముపై ప్రభా నీ కృపను ఉంచుచున్నందుకు వందనాలు ప్రభా. నీ ఆత్మను ఉంచుచున్నందుకు వందనాలు ప్రభా. మేము చేసిన ప్రార్థన ఆలకించి జవాబు దయచేస్తున్నందుకు స్తోత్రాలు ప్రభా. ఈ కొద్దిపాటి ప్రార్థన నీ పాద సన్నిధికి చేర్చుకోమని యేసునామమున అడుగుచున్నాము తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్. ప్రార్థన ఆలకించిన స్తోత్రం స్తోత్రం స్తోత్రం. దేవుడు నిత్యముగా ఆఫ్రికా దేశాన్ని రక్షించుకుంది గాక. నిత్యముగా ఆ యొక్క ఆకాన్ దేశాన్ని రక్షించుకుంది గాక. ఆ దేశంలో మిషనరీ పరిచర్యను దేవుడు ఆశీర్వదించును గాక. మరొక ప్రార్థన చేసుకుందామండి. మరొక ప్రార్థన చేద్దాం. మన మధ్యలో ఉన్న గోపి గారు, పాస్టర్ గారు అయ్యారు చెప్పండి సార్. ప్రేచండి. అలాగే మరొక కంట్రీస్ ఉన్నాయండి. ఆ చైనీస్ దేశం ఉందంటే అండి, మరొక దేశం ఏదో పేరు గుర్తులేదు. 4 దేశాలు. ఓకే సార్. ఇంగ్లాండ్ అయ్యారు. ఇంగ్లాండ్ దేశం గురించి కూడా ప్రేర్ చేయండి. ఆ 2 దేశాలు కూడా అక్కడ మిషనరీ పరిచర్య దేవుడు ఆస్వాదించబడాలని
ఆ ప్రాంతం అధికారుల కోసం కూడా ప్రార్థించండి. అక్కడ దేవుడి యొక్క సువార్తకు అడ్డుపడుతున్నారంటండి, అడ్డుపడకుండా అడ్డుండండి, ఆటంకాలన్నీ తొలగిపోవాలని ప్రార్థించండి. ఓకే సార్. చైనీస్ దేశం, కొరియా దేశం అండి, కొరియన్. కొరియా చై- దేశం. చైనా, కొరియా అండి. కొరియా, చైనా 2 దేశాల కొరకు. ఓకే ఓకే అండి. ప్రభువా నాయనా నీకు వేలాది స్తోత్రాలయ్యా. ఆశ్చర్యకరుడ, ఆలోచనకర్త ప్రభువా నాయనా. ప్రభువా నాయనా నువ్వు ఆశ్చర్యకరుడు అని, ఆలోచనకర్తవని, మా రక్షకుడవని ప్రభువా నాయనా. ఇంకా ఎవరైతే ప్రభువా అంగీకరించకుండా చైనా దేశంలో ప్రభువా నాయనా అక్కడ ఉన్న పరిపాలన అధికారులు, అక్కడున్న ప్రభుత్వము చైనా దేశంలో ప్రభా అలాగే ప్రభా దక్షిణ కొరియా దేశంలో ప్రభువా నాయనా అక్కడ నిరంతకుల ప్రభుత్వం ప్రభువా నాయనా ప్రజలకు ఉపయోగపడకుండా మతాలను అణచివేస్తున్నాయా ప్రభువా నాయన. క్రైస్తవ మతాన్ని ముఖ్యంగా క్రైస్తవ్యాన్ని ప్రభువా నాయన అక్కడ ప్రభువా నాయన పరిశుద్ధ గ్రంథాలను ప్రభువా నాయన ఎంతో ఆ గ్రంథాలను తెరవకుండా ప్రభువా నాయన అడ్డుకుంటున్నాయ్యా ప్రభువా నాయన. అక్కడ ఉన్న అధిక పార్టీలు ప్రభువా నాయన ఎక్కడైతే సువార్తగా వాడబడుతున్నారో అలాంటి మిషనరీని ప్రభువా నాయన అక్కడ వాడబడకుండా ప్రభుత్వము ఎన్నో అధికారాలను ఉపయోగించి ప్రభువా నాయన నీ సేవను అడ్డుకోవడానికి ప్రయత్నాలు చేస్తున్నాయ్యా ప్రభువా నాయన. నీకు తెలుసు కదయ్యా ఒకప్పుడు భారతదేశంలో ప్రభువా నాయన నీ యొక్క సేవకుడు భారతదేశాన్ని మొట్టమొదటిగా ప్రభువా నాయన ఈ లోకంలో జనాలందరూ కూడా క్రైస్తవం అంటే బ్రిటిష్ వారు తీసుకువచ్చారని మూఢ నమ్మకంతో విశ్వాసం లేని మాటలతో మాట్లాడుతున్నారయ్యా. కాదయ్యా మొదటగా నీ శిష్యుడు భారతదేశానికి ఎన్నో వేల సంవత్సరాల క్రితం క్రైస్తవ్యాన్ని తీసుకువచ్చాడయ్యా. ఆ సమయంలో ఆ సేవకుడు కూడా నాయన ఆయన కూడా నాయన ఎన్నో దుష్ట శక్తులు నాయన ఎన్నో అపరందులు ఎదుర్కొని నీ సేవను పునాదిని ఏర్పాటు చేశారయ్యా. తమిళనాడు రాష్ట్రానికి వచ్చి నీ యొక్క సేవను విస్తారం చేసి నీకు దగ్గరయ్యి ఆయన ప్రాణ త్యాగం చేశారయ్యా. నీ శిష్యుడు ఇచ్చిన రక్తం నాయన ఆ సేవలు అర్పించిన ప్రాణం ఈ రోజు మా భారతదేశంలో సువార్త ఎంతో అభివృద్ధి చెందుతుందయ్యా. అలాగే నాయన చైనా దేశంలో కూడా నీ సేవకు ఎక్కడైతే ఆటంకం ఏర్పరుస్తున్నారో అలాంటి వారు కూడా నీ ఈ యొక్క మార్గంలోకి రావడానికి మార్గం సరళం చేయండి అయ్యా. నేను ఎక్కడైతే వ్యతిరేకిస్తున్నారో చైనా, దక్షిణ కొరియా దేశాల్లో నాయన అలాంటి దేశాల్లో ఆ అధికారులు కూడా నాయన మార్చండి అయ్యా. ఎక్కడైతే నీ నామంకి వ్యతిరేకంగా ఉందో నాయన వారు మార్చబడతారని నాయన ఎంతో మంది నాయన బైబిల్ రద్దు చేయడానికి కూడా ఎన్నో ప్రయత్నాలు చేశారయ్యా. కానీ అలాంటి వారు కూడా నాయన పరిశుద్ధ గ్రంథాన్ని ఎత్తుకుని జీవము గల దేవుడని స్వరంతో వినిపించేసి మార్గాన్ని మీరు సరళం చేశారయ్యా నాయన. అలాంటి స్వస్థత కార్యాలు ఆ దేశాల్లో మీరు ఏర్పాటు చేయండి అయ్యా నాయన. భారతదేశంలో కూడా ఎలాగైతే నాయన నశించిపోతున్న ఆత్మలు నాయన అభివృద్ధి చెందాలి అని నాయన ఎన్నో వేల సంవత్సరాల క్రితం నాయన నీ సేవకుని పంపి నాయన మాకు ఈ రోజు నాయన ఈ రోజు మేము పరిశుద్ధ గ్రంథం చదవటానికి మా భాషలో మేము చదవడానికి విలియం కేరీ గారి వారు నాయన ఆయన కూడా ఎన్నో ఆటుపోట్లు ఎదుర్కొని మా ఈ పవిత్ర గ్రంథాన్ని పరిశుద్ధ గ్రంథాన్ని మా చేతుల్లో మేము తీసుకుంటున్నామంటే ఆయన కూడా ఎంతో భక్తి శ్రద్ధలతో నీకు దగ్గరగా ఉండి మాకు అన్ని భాషల్లో పరిశుద్ధ గ్రంథాన్ని మాకు అందించారయ్యా. అలాంటి సేవకులు మా భారతదేశానికి పంపారయ్యా. అలాగే నాయన చైనా, దక్షిణ కొరియా దేశాలలో అలాంటి రాక్షస పాలకులు నాయన మంచి భక్తులుగా మార్చండి అయ్యా. నాయన మీరు నాయన మేము ఈ రోజు ప్రార్థన చేస్తున్నామయ్యా. కానీ నాయన అలాంటి వారే మార్చివేసి నాయన నీ నామములో నాయన ఆ దేశంలో నాయన క్రైస్తవ్యాన్ని నాయన అధికార మతముగా ప్రకటించడానికి ఆ దేశంలో అధికారం అందరినీ కూడా మార్చివేయండి అయ్యా. నీ పరిశుద్ధ గ్రంథాన్ని నాయన ఎంత పవిత్రత ఉందో నీవు జీవం గల దేవుడివని, నువ్వు నిజమైన రక్షకుడివని ఆ దేశస్తులందరూ కూడా ప్రభుత్వం అంతా కూడా చలనం కలగాలయ్యా నాయన.
ఎక్కడైతే ప్రభా నాయన నశించిపోతున్న ఆత్మలు ఆ దేశంలో ఎంతో మంది ఉన్నారయ్యా ప్రభా, సరైన ఆహారం లేక, సరైన జీవన స్థితి లేక ప్రభా నాయన ప్రభా అక్కడ ఎంతో మంది ఇబ్బందులు పడుతున్నారయ్యా. అలాంటి వారందరూ లేవనెత్తబడాలి అంటే జీవము గల దేవుడు అక్కడ ప్రకటించబడాలయ్యా ప్రభా. నీ నామంలో ప్రభా నాయన ఆ దేశాలన్నీ కూడా ప్రభా నాయన అభివృద్ధి చెందాలని ప్రభా, పరిశుద్ధ గ్రంథాన్ని మారుమూల గ్రామాలలో ప్రభా నాయన అక్కడ బహుగా విస్తరించబడాలని, నీ పరిశుద్ధమైన గ్రంథాన్ని ప్రభా నాయన ప్రతి ఒక్కరూ అక్కడ చదవాలని ప్రభా నాయన దైవ సేవకులను ప్రభా బహుగా వాడుకోవాలని నీ పరిశుద్ధ నామములో నీకే ఘనత, నీకే మహిమ, నీ బంగారు పాదాల చెంత వేడుకుంటూ ఈ పరలోకమున్న మా తండ్రి ఈ చిన్న ప్రార్థన ప్రభా పరలోక సన్నిధిలో చేర్చుకుంటారని యేసు రక్తమే జయము, యేసు రక్తమే జయము. ఆమేన్, ఆమేన్, ఆమేన్. దేవునికి స్తోత్రం. చక్కగా ప్రార్థన నడిపించిన గోపి గారి ప్రత్యేక వందనాలు. ఈ సమయంలో పాటలు పాడుకుందాం అండి. మన మధ్యలో ఇసాక్ గారు హల్లెలూయా స్తుతి పడతారు. ఇసాక్ గారు, కాకినాడ నుంచి ఇసాక్ గారు చెప్పండి గారు. పాట పాడండి. సమయం లేదు కానీ మరొక పాట పాడుకున్న తర్వాత ఆరాధన చేసుకుందాం. మధ్యలో మేరీ గారు దేవునికి స్తోత్రం. హల్లెలూయా. మీరు వాయిస్ వినబడుతుందండి? వినబడుతుందండి ఇసాక్ గారు. ఓకే ఓకే. నా ప్రాణ ప్రియుడా నా యేసయ్యా, నన్ను కన్న తండ్రి నా యేసయ్యా, నా ప్రాణ ప్రియుడా నా యేసయ్యా, నన్ను కన్న తండ్రి నా యేసయ్యా, పూజించెను ఓ పూజారుడా, భజించెను ఓ భవనీయుడా, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవే నీవే నా ప్రాణము, నీవే నీవే నా సర్వము, నా ప్రాణ ప్రియుడా నా యేసయ్యా, నన్ను గన్న తండ్రి నా యేసయ్యా, ఒంటరినై తోడు లేక దూరమైతిని, ఓదార్చేవారు లేక భారమైతిని, ఒంటరినై తోడు లేక దూరమైతిని, ఓదార్చేవారు లేక భారమైతిని, తండ్రి నీ తోడు లేక మోడునైతిని, తండ్రి నీ తోడు లేక మోడునైతిని, నీ తోడు దొరికాక చిగురించి తిని, నీ తోడు దొరికాక చిగురించి తిని, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవే నీవే నా ప్రాణము, నీవే నీవే నా సర్వము, నా ప్రాణ ప్రియుడా నా యేసయ్యా, నన్ను గన్న తండ్రి నా యేసయ్యా, పూజించెను ఓ పూజారుడా, భజించెను ఓ భవనీయుడా, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవుగాక ఎవ్వరు నాకు లేరయ్యా, నీవే నీవే నా ప్రాణము, నీవే నీవే నా సర్వము. దేవునికి స్తోత్రం. హల్లెలూయా. దేవుని నామానికి స్తోత్రం. కలిగి చక్కని పాట పాడి వినిపించిన ఇసాక్ గారికి, రఘు గారికి ప్రత్యేకమైన వందనాలు. అలాగే ఈ సమయంలో మరొక పాట పాడిన తర్వాత ఆరాధన చేసుకుందాం. మన మధ్యలో ఉన్న అనంత్ గారు పాట పాడతారు.
ప్రతి ఒక్కరు కూడా మీ మైక్ లో ఆఫ్ లో పెట్టుకోండి, ఏ డిస్టర్బెన్స్ లేకుండా. దేవునికి స్తోత్రం. హల్లెలూయా. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. అనుదినము నీ కృపయే చాలు, అనుక్షణము నీకే మా స్తుతులు. అనుదినము నీ కృపయే చాలు, అనుక్షణము నీకే మా స్తుతులు. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. ఆపత్కాలములో సహాయకుడవు నీవే, అందరినీ ప్రేమించే యేసునాథుడవు. ఆపత్కాలములో సహాయకుడవు నీవే, అందరినీ ప్రేమించే యేసునాథుడవు. ఆశ్రయ దుర్గము నీవే, ఆనంద తైలము నీవే. ఆశ్రయ దుర్గము నీవే, ఆనంద తైలము నీవే. ఐశ్వర్యము నీవే, మా ఘనతవు నీవే. ఐశ్వర్యము నీవే, మా ఘనతవు నీవే. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. నీయందు భయభక్తుల కలవారి ఎడల దయచూపుచున్నావు తరతరముల వరకు. నీయందు భయభక్తుల కలవారి ఎడల దయచూపుచున్నావు తరతరముల వరకు. నీయందు భయభక్తుల కలవారి పిల్లలను నీరు కట్టిన తోట వలె బహుగా ఫలింతురు. నీయందు భయభక్తుల కలవారి పిల్లలు నీరు కట్టిన తోట వలె బహుగా ఫలింతురు. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. అనుదినము నీ కృపయే చాలు, అనుక్షణము నీకే మా స్తుతులు. అనుదినము నీ కృపయే చాలు, అనుక్షణము నీకే మా స్తుతులు. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. ఆశీర్వదించుము దేవా, ఆదరణ నీవే ప్రభువా. దేవునికి స్తోత్రం. హల్లెలూయా. తల్లి గారికి మా హృదయపూర్వకమైన వందనాలు. లావరాజ్ గారు, అయ్యా లావరాజ్ గారు మైక్ ఆన్ చేసుకోండి. ఆన్ చేశాను, ఆన్ చేశాను. ఒక పల్లవి సార్ వినిపించండి, పాడండి. అలాగే సతీష్ కుమార్ గారు పాడిన సాంగ్స్ పాడుతున్నానండి. ఒక పాట చిన్నది వస్తుందా? వాయిస్ వస్తుందా? వస్తుందండి. ఓకే. నీ మాటలే జీవపూటలు, నీ పలుకులే పానాదీపాలు. నీ మాటలే జీవపూటలు,
నీ పలుకులే ప్రాణధారాలు జీవం నీ మాటలే జీవపు ఊటలు మాట్లాడు నా ప్రభువా నాతో మాట్లాడు నా ప్రభువా మాట్లాడు నా ప్రభువా నాతో మాట్లాడు నా ప్రభువా నీ మాటలే జీవపూటలు నీ పలుకులే ప్రాణధారాలు నీ మాటలే జీవపూటలు నీ పలుకులే ప్రాణధారాలు సమరయ స్థితితో మాట్లాడావు సకల పాపములు హరించావు సమరయ స్త్రీతో మాట్లాడావు సకల పాపములు హరించావు జీవపూటలు త్రాగనిచ్చావు జీవపూటలు త్రాగనిచ్చావు జీవితాన్ని మార్చివేశావు జీవితాన్ని మార్చివేశావు మాట్లాడు మా ప్రభువా మాతో మాట్లాడు మా ప్రభువా హల్లెలూయా. దేవునికి స్తోత్రం. చక్కగా పాట పాడి వినిపించిన లారా గారి ప్రత్యేక వందనాలు. ప్రియదం సమయంలో ఆరాధన చేసుకుందాం. అలాగే ఆరాధన అయిన తర్వాత వాక్యం కోసం మన మధ్యలో ఉన్న రాయుడు వీరమణి ప్రార్థన చేస్తుంది. చెల్లి అమ్మ మీరు లైన్ లో ఉన్న తర్వాత వీరమణి గారు మన మధ్యలో అయ్యగారు చెప్పండి. తన బలహీనంగా ఉందండి. మీరున్నారు కదా. ఉన్నాను మరి ఊరెక్కి వచ్చేద్దండి మరి ఇష్టం లాస్ట్ లో ఎత్రవారు మీరు బయటకు వెళ్ళామొచ్చేయండి. సరేండి అయ్యగారు. పాడడం మలిసిందండి, ఎందుకు ఆపేశారు? ఇట్లా గారు పాడండి. మధ్యలో ఊరెక్కువ వచ్చిందండి. అయ్యా వినపడుతుందండి. వినపడుతుంది అయ్యగారు. ఆరాధన అయిన తర్వాత ప్రార్థన చేయండి. ఎత్రబాబు గారు మీరు అసలు ఏం చేయలేదు. అలాగండి అలాగండి అలాగే. ఓకే అండి. ఓకే అండి. అయ్యగారు ఆరాధనలో మ్యూజిక్ ఎట్టొద్దని చెప్పండి, డిస్టర్బెన్స్ గా ఉంటుంది. వాయిస్ వినిపించట్లేదండి మ్యూజిక్ లో. స్తుతులు స్తోత్రాలు స్తోత్రములు తండ్రి. మహోన్నతుడైన దేవా నీకే వేలాది వందనాలు స్తుతులు స్తోత్రాలు చెల్లించుకుంటున్నాం తండ్రి. ప్రభా గొప్ప దేవుడు, మాట్లాడే దేవుడు తండ్రి. అయా ఇదిగా ఉన్నవాడు అనువాడు నీవే రాజా. నీకే వందనాలు స్తుతులు స్తోత్రములు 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 తండ్రి. ప్రభా అయా ఉదయకాల సమయంలో తండ్రి ప్రభా నిన్ను స్తుతించుకోవడానికి, నిన్ను ఆరాధించుకోవడానికి ప్రభా అయా మాకిచ్చిన ఈ అవకాశాన్ని బట్టి నీకు వేలాది వందనాలు స్తుతులు స్తోత్రాలు స్తోత్రాలు తండ్రి. అయా ఈ ధన్యత లేనంటు వారు తండ్రి ప్రభా అయా ఈ రోజును చూడనట్టు వారు ఎంతో మంది ఉన్నారు ప్రభా. అయా నువ్వు తండ్రి ప్రభు మాకు ఇచ్చిన ఈ ధన్యతను బట్టి, ఈ కృపను బట్టి నీకు వేలాది వందనాలు స్తుతులు స్తోత్రాలు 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 చెల్లించుకుంటున్నాం తండ్రి ప్రభా. మహోన్నతుడైన దేవా నీకే వందనాలు స్తోత్రాలు తండ్రి. అయా ఆరాధన చేయుచుండగా ప్రభా అయా నీ ఆత్మ ప్రతి ఒక్క బిడ్డల పైన కుమ్మరించమని అడుగుచున్నాను తండ్రి ప్రభా. అయా ఎవరు అనాలోచనగా ఉండకుండా ప్రభా నీ ఆత్మతో ప్రతి ఒక్క బిడ్డలు నింపబడడానికి నీ కృపను దయచేయమని అడుగుచున్నాను తండ్రి. అయా దీవించండి, ఆశీర్వదించండి ప్రభా. అయా ప్రతి ఒక్క బిడ్డలకు నీ ఆత్మ తాకేటట్లు సహాయం దయచేయమని అడుగుచున్నాను తండ్రి. నీకే వందనాలు స్తోత్రాలు తండ్రి. అయా ఒట్టిగా వచ్చి ఒట్టిగా వెళ్ళిపోవడం కాదు కానీ ప్రభా అయా నీ ఆత్మతో
పొందుకునే వారిగా మమ్మల్ని జ్ఞాపకం చేసుకోమని అడుగుచున్నాం తండ్రి. అయ్యా ప్రతి ఒక్క బిడ్డలతో మీరు మాట్లాడండి ప్రభా. అనేక బిడ్డలను కూడా మీరు తండ్రి అయ్యా ఇదిగో తండ్రి జూమ్ కాల్లోకి యాడ్ చేయమని అడుగుచున్నాను ప్రభా. అయ్యా సంతోషం ఆనందం ప్రభా బిడ్డలను కోల్పోతున్నారు ప్రభా. నీకే వందనాలు స్తోత్రాలు తండ్రి. అయ్యా ప్రతి ఒక్క బిడ్డలతో మీరు మాట్లాడండి ప్రభా. దర్శించమని అడుగుచున్నాను దేవా. నీకే వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. అయ్యా అబ్రహాము దేవా నీకే స్తోత్రం స్తోత్రం స్తోత్రం. ఇస్సాకు దేవా నీకే స్తోత్రం స్తోత్రం. అయ్యా యాకోబు దేవా నీకే స్తోత్రము స్తోత్రములు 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 తండ్రి. ఉన్నవాడా నీకే స్తోత్రములయ్యా. అయా అనువాడా నీకే స్తోత్రములు స్తోత్రములు తండ్రి. పరిశుద్ధాత్మ దేవా నీకే వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. అయా అదిగో తండ్రి నా దేవా నీకే కోట్లాది స్తోత్రాలు చెల్లించుకుంటున్నాం తండ్రి. అయా ఆకాశ పక్షులను పోషించువాడా నీకే స్తోత్రములు స్తోత్రములు తండ్రి. అయా ఇదిగో తండ్రి గాలిని తండ్రి గద్దించిన దేవా నీకే స్తోత్రములు స్తోత్రములు తండ్రి ప్రభా. అయా ఇదిగో తండ్రి ప్రభా. అయా నీరుని తండ్రి ప్రభా. అయా తండ్రి నీ మాటకు లోబడట్లు చేసిన వాడా నీకే వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. పరిశుద్ధాత్మ దేవా నీకే వందనాలు స్తోత్రాలు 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 చెల్లించుకుంటున్నాం అయ్యా. అయా ఇదిగో తండ్రి ప్రభా మేము ఆరాధన చేయిచుండగా ప్రభా. అయా ప్రతి ఒక్క బిడల ప్రభా నీ ఆత్మతో నింపబడి తండ్రి. అయా ఇదిగో తండ్రి ప్రభా ఏ ఆలోచన లేకుండా ప్రభా. అయా ఇదిగో తండ్రి నిజముగా తండ్రి ప్రభా నీ సన్నిధానంలో తండ్రి ఆరాధన చేసేవారిగా బిడ్డలతో మాట్లాడమని అడుగుచున్నాను ప్రభా. మీకే వందనాలు స్తుతులు స్తోత్రాలు చెల్లించుకుంటున్నాం తండ్రి. ఆరాధన చేసుకున్నాను. ప్రతి ఒక్కరు కళ్ళు మూసుకొని ఎవరు చూడవద్దు. ప్రతి ఒక్కరు కళ్ళు మూసుకొని దేవుని తండ్రి మహిమపరచుకొని ఆయన ఆత్మను మనలోకి తీసి తెచ్చుకుందాము. ప్రతి ఒక్కరు కళ్ళు మూసుకోండి. నాతో పాటు అందరూ ఏకీభవించండి. అందరికి వచ్చిన పాట కనుక. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. నా ఆత్మలో అనుక్షణం నా ఆత్మలో అనుక్షణం నా అతిశయము నీవే. నా ఆనందము నీవే. నా ఆరాధన నీవే. నా అతిశ్రయము నీవే. నా ఆనందము నీవే. నా ఆరాధన నీవే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. నా పరలోకపు తండ్రి వ్యవసాయకుడా. నా పరలోకపు తండ్రి వ్యవసాయకుడా. నీ తోటలోని ద్రాక్షవల్లితో నీ తోటలోని ద్రాక్షవల్లితో నన్ను అంటు కట్టి స్థిరపరిచావా. నన్ను అంటు కట్టి స్థిరపరిచావా. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా స్తుతి మహిమలు నీకే. నా పరలోకపు తండ్రి నా మంచి కుమ్మరి. నా పరలోకపు తండ్రి నా మంచి కుమ్మరి. నీకిష్టమైన పాత్రను చేయా. నీకిష్టమైన పాత్రను చేయా.
నన్ను విసిరేయక సారపై నుంచావా, నన్ను విసిరేయక సారపై నుంచావా. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. నా తండ్రి కుమారా పరిశుద్ధాత్ముడా, నా తండ్రి కుమారా పరిశుద్ధాత్ముడా. త్రియేక దేవా ఆది సంభూతుడా, త్రియేక దేవా ఆది సంభూతుడా, నేను నేనేమని ఆరాధించేదం, నేను నేనేమని ఆరాధించేదా. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. నా ఆత్మలో అనుక్షణం, నా ఆత్మలో అనుక్షణం నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. జ్యోతిమయుడా నా ప్రాణ ప్రియుడా, స్తుతి మహిమలు నీకే. నా ఆత్మలో అనుక్షణం, నా ఆత్మలో అనుక్షణం నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే, నా అతిశయము నీవే, నా ఆనందము నీవే, నా ఆరాధన నీవే. స్తోత్రం స్తోత్రములయ్యా, స్తోత్రములు తండ్రి, స్తోత్రములు తండ్రి. పరిశుద్ర పరిశుద్ర పరిశుద్రమైన దేవా నీకే వందనాలు, స్తోత్రాలు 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 తండ్రి. అయా ఇదిగో తండ్రి ప్రభా మాతో మీరున్నారని నమ్ముచున్నాం తండ్రి ప్రభా. అయా ఇదిగో తండ్రి ప్రభా ఎవరిద్దరు ముగ్గురు కూడి నీ నామను స్తుతిస్తారో వారి మధ్య నువ్వు సంచారము చేస్తానన్నావు దేవా. అయా నీకే వందనాలు, స్తోత్రాలు స్తోత్రాలు తండ్రి. అయా మేమిద్దరు ముగ్గురు కంటే తండ్రి ప్రభా ఎక్కువగా ఉన్నాము తండ్రి.
అయ్యా మా యొక్క ప్రతి ఒక్క మొరలు మీరు ఆలకించండి ప్రభా. అయ్యా ప్రతి ఒక్క ఆత్మలు తాకి ఉన్నారు నమ్ముచున్నాము దేవా, నీకే వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. అయ్యా మా మట్టుకైతే బ్రతుకుటే క్రీస్తు సావైన లాభమని తండ్రి ప్రభా. అయ్యా ఇదిగో తండ్రి ప్రతి ఒక్క బిడ్డలు తెలుసుకోవడానికి సహాయం దయచేయమని అడుగుచున్నాం దేవా, నీకే వందనాలు స్తోత్రాలు తండ్రి. అయ్యా ఇదిగో తండ్రి మా తండ్రి కుమారుడు అయి ఉన్నావు తండ్రి ప్రభా. అయ్యా ఇదిగో తండ్రి ప్రభా మమ్మల్ని తండ్రి అయా విసిరేయక తండ్రి ప్రభా, సారిపై తండ్రి ప్రభు ఇంచిన దేవుడు వేస్తాయా. అయ్యా నువ్వు పనికొచ్చే పాత్రగా వాడుకుంటున్నందుకు నీకు వేలాది వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. అయా మాకు వ్యవసాయకుడిగా ఉన్నావు దేవా, నీకే వందనాలు స్తోత్రాలు ప్రభా. మాట్లాడవాడా నీకే వేలాది వందనాలు స్తోత్రాలు చెల్లించుకున్నాం తండ్రి. అయ్యా ఆరాధన అంతట్లో మీరు ఎంతగానో కృప నుంచినారు నమ్ముచున్నాము దేవా. అయ్యా ఇంకా తండ్రి ప్రభు జరుగున్న కార్యక్రమం అంతట్లో మీరు అధ్యక్షులు నడిపించండి ప్రభా. అయా నీ యొక్క దాసులు తండ్రి ప్రభు మరుగుపరుచుకొని ప్రభా. అయా బిడ్డలకి తండ్రి ప్రభా అయా మంచి జ్ఞానమును దయచేసి మంచి ఆరోగ్యం దయచేసి ప్రభా. అయా మాకు ఏ వర్తమానం కావాలో ప్రభా. అయా నువ్వు చూచిన దేవుడు తండ్రి ప్రభా. అయా నీ వాక్యానుసారంగా మేము నడవట్లేదేమో ప్రభా. అయా నీ వాక్యానుసారంగా నడుచుకునే తండ్రి భాగ్యం మాకు దయచేయమని అడుగుచున్నాను తండ్రి. అయా మాతో మీరు మాట్లాడండి తండ్రి, సూటిగా తేటగా మాతో మాట్లాడమని అడుగుచున్నాం తండ్రి. అయా ఇదిగో తండ్రి నీ యొక్క మాటలు తండ్రి ఒక్క మాట అయినా మా హృదయంలో తండ్రి పడేటట్లు సహాయమును దయచండి ప్రభా. అయా పడిన మాట సాతాను ఎత్తుకుపోకుండా ప్రభా. అయా మేము బద్దలపరుచుకునే కృపను దయచమని అడుగుచున్నాం దేవా, నీకే వందనాలు స్తోత్రాలు తండ్రి. అయా నీ వాక్యమును వినుచుండగా ప్రభా. అయా వినగల చెవులు గ్రహింపగల మనసు మాకు మా అందరికి దయచమని అడుగుచున్నాం దేవా, నీకే వందనాలు స్తోత్రాలు చెల్లించుకుంటూ తండ్రి. అయా మీకే మహిమ ఘనత ప్రభావం చెల్లించుకోమని యేసు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాం మా పరమ తండ్రి, ఆమేన్. ప్రార్థనలకి స్తోత్రం స్తోత్రం. చక్కగా ఆరాధనలు నడిపించిన సిస్టర్ గారికి అలాగే ఈ సమయంలో ఆ వాక్యానికి ముందుగా మధ్యలో ఉన్న ఎక్కడో ప్రార్థన చేస్తారు. మహాపరిశుద్ధుడా నా రాజా యేసయ్య మీకు వందనాలు స్తోత్రాలు తండ్రి. మీ ఘనమైన మనకు స్తుతులు స్తోత్రాలు చెల్లించుకుంటున్నాం ప్రభా. అయ్యా ఇదిగో నా రాజా యేసయ్య జూమ్ మీటింగ్ ద్వారా తండ్రి నాయన ప్రతి బిడ్డని దీవించండి, ఆశీర్వదించండి, కృప చూపించండి తండ్రి, మీకు వందనాలు. అయ్యా ఇదిగో తండ్రి నా రాజా విదేశాలకు వెళుతున్న తండ్రి నాయన ఈ పరిచర్య తండ్రి నాది కాదు తండ్రి నాయన, జూమ్ కుటుంబం కూడా కాదు తండ్రి, మీ ప్రణాళిక తండ్రి నాయన ప్రభు యేసయ్య మీకు వందనాలు స్తోత్రాలు తండ్రి. ఇదిగో తండ్రి నా రాజా యేసయ్య ఆరాధనలో తోడున్నారు, ప్రార్థనలో తోడున్నారు, పాటల్లో తోడుగా ఉన్నారు తండ్రి, మీకు వందనాలు స్తోత్రాలు తండ్రి. నాయన ఈ జూమ్ ప్రసారం తండ్రి క్లారిటీగా అద్భుతంగా తండ్రి నాయన ఆ దేశానికి అందించడానికి సహాయం చేయండి. ఏ వాక్యం అయితే విత్తబడుతున్నారో ఆ వాక్యం తండ్రిని మా హృదయాల్లో ఫలించడానికి సహాయం చేయమని ప్రార్థన చేస్తున్నాం. ప్రతి బిడ్డ తండ్రి నాయన నీ నామంలో నాయన వంగడానికి సహాయం చేయమని ప్రార్థన చేస్తున్నాం. నాయన ఇదిగో తండ్రి ఇంకా మా బలం సరిపోదయ్యా, మా జ్ఞానం సరిపోదు తండ్రి నాయన, మాకు ఇంకా జ్ఞానాన్ని దయచేయమని ప్రార్థన చేస్తున్నాం తండ్రి. అయ్యా ఇదిగో తండ్రి జూమ్ మీటింగ్ ద్వారా ప్రతి బిడ్డ స్వస్థపడాలి తండ్రి. ఈ జూమ్ మీటింగ్ ద్వారా తండ్రి అనేక మంది తండ్రి నాయన బలమైన సాక్ష్యాలుగా తండ్రి నాయన తయారు చేయమని ప్రార్థన చేస్తున్నాం తండ్రి. నాయన ప్రతి బిడ్డని దీవించి ఆశీర్వదించి వాక్యంలో తండ్రి తోడై ఉండి నాయన ఇగో తండ్రి వాక్యాన్ని క్లారిటీగా అద్భుతంగా తండ్రి నాయన ఏ ఆటంకము లేకుండా తండ్రి నెట్వర్క్ సరిగ్గా ఉండడానికి సహాయం చేయమని నాయన చెప్పబడిన వాక్యాలని తండ్రి ప్రతి బిడ్డకి నాయన తాకమని ప్రార్థన చేస్తూ తండ్రి యేసు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాం తండ్రి, ఆమేన్. ప్రార్థనలకించిన స్తోత్రం స్తోత్రం. చక్కగా ప్రార్థన నడిపించేట ప్రత్యేక వందనాలు. సమయంలో కిరణ్పాలయ్య గారు వాక్యాన్ని పంచుకుంటారండి, అక్కడ అందిస్తారు. మీ అందరికీ వందనాలమ్మా, మీ అందరికీ వందనాలు. మరి చక్కటి ఆరాధనలోకి నడిపించిన మరియా సిస్టర్ గారు కూడా వందనాలు. మరి వాక్యంలోకి వెళ్దాం. ద్వితీయోపకాండం 28 ఫస్ట్ వచనం చూసుకుంటే ఈ వచనంలో శాపం గురించి ఆశీర్వాదముల కోసం మరి ఈ వచనం చూస్తే మనం జ్ఞానించుకుందాం. ఏందమ్మా బైబిల్ గ్రంథం నుండి ద్వితీయోపకాండం 28 ఫస్ట్
నీవు నీ దేవుడైన యెహోవా మాట శ్రద్ధగా విని నేడు నేను నీకు ఆజ్ఞాపించుచున్న ఆయన ఆజ్ఞలన్నిటినీ అనుసరించి నడుచుకుని ఎడల నీ దేవుడైన యెహోవా భూమి మీదనున్న సమస్త జనముల కంటే నిన్ను హెచ్చించును. నీవు నీ దేవుడైన చాలు. దేవుడు ఇక్కడ ఏం మాట్లాడుతున్నాడంటే, నీవు నీ దేవుడని యెహోవా మాట శ్రద్ధగా విని అనుసరించి నడుచుకుని ఎడల నీ దేవుడని యెహోవా భూమి మీద సమస్త జనుముల కంటే నిన్ను హెచ్చిస్తానని దేవుడు మాట్లాడుతున్నాడు. అంటే శ్రద్ధగా విని ఆయన ఆజ్ఞలు అనుసరించిన తర్వాత పరిశుద్ధుడా వాక్యాన్ని ప్రభువా అర్థమయ్యేటట్టు నాయన ప్రభువా ఈ మాట ఎవరికైతే అవసరం ఉందో, ఎవరికి ఏ మాటలు కావాలో, వాక్యం అంటే మీరంటే వాక్యం డాడీ సూటిగా తేటగా జూమ్ కాల్ వింటున్న బిడ్డలు, జూమ్ లో వింటున్న బిడ్డలు, బయట వారు వింటున్న బిడ్డలు, ఎవరికి ఏ మాట అవసరమో మాకైతే తెలియదు ప్రభువా. నిలబడేది మేమైనా సరే, మాట్లాడించేది పరిశుద్ధాత్మతో నడిపించేది మీరు ప్రభువా. మీ మాటలను సూటిగా తేటగా వివరించడానికి మీరు సహాయము, కృపని, బలమును, శక్తిని మీరు అనుగ్రహించమని నజరేయుడైన యేసు నామములో అడుగుతున్నాము తండ్రి. ఇక్కడ దేవుడు ఏం మాట్లాడుతున్నాడంటే, మీరు శ్రద్ధగా మీ ఆజ్ఞలని అనుసరించితే మీరు దీవించబడతారని చెప్పని దేవుడు మాట్లాడుతాడు. మనం ఏ మాట మనం అనుసరించట్లేదు, ఏ మాటలో మనం తొలగిపోతున్నామో, ఏ మాట శ్రద్ధగా మనం పాటించట్లేదు, ఆయన మీద మనం ఏటి రీతిగా మనం అవునమ్మకంగా వెళ్తున్నాం ఒకసారి గుర్తెరగాలి. ఆయన అంటున్నాడు కదా, శ్రద్ధగా వినాలని చెప్పి. వాక్యం అంటే ఏంటి? వాక్యాన్ని మనం శ్రద్ధగా వినాలి. వినివారులా నటించడం కాదు, వినివారులా విని వదిలేస్తాం కాదు. వాక్యాన్ని ఏం చేయాలంటే శ్రద్ధగా వినాలి. శ్రద్ధగా విని మనం వాక్యాన్ని హృదయములుంచుకుని మనం ఏం చేయాలి? వాటిని గైకొని ఆజ్ఞలు పాటించాలి. వాక్యానుసారంగా నడవాలి. వాక్యానుసారంగా నడిస్తేనే దీవించబడతావు. వాక్యాన్ని విని వదిలేస్తే నువ్వు దీవించబడవు. వాక్యాన్ని ఏం చేయాలి? శ్రద్ధగా వినాలని దేవుడు వాక్యం మాట్లాడుతుంది. ఏమంటున్నాడు దేవుడు? వాక్యాన్ని ఏం చేయాలి? శ్రద్ధగా వినాలంట. మరి ఎవరైతే వాక్యాన్ని విని వదిలేస్తున్నావో బిడ్డలతో మాట్లాడుతున్నాడు. ఎవరైతే వాక్యాన్ని వినకుండా విని శ్రద్ధగా పాటించకుండా, ఆయన ఆజ్ఞలు గైకొనకుండా, ఆయన ఆజ్ఞలు పాటించకుండా పెడదారిని పడుతున్నారు, వారితో దేవుడు మాట్లాడుతున్నాడు. మీరు శ్రద్ధగా వినండి, శ్రద్ధగా అనుసరించండి, ఆయన ఆజ్ఞలు అనుసరించి నడవండి అని దేవుడు మాట్లాడుతున్నాడు. ఎవరైతే వినట్లేదు, ఎవరైతే వినివారిగా నటిస్తున్నారో, ఎవరైతే విని పాటించట్లేదో బిడ్డలతో, వారితో దేవుడు మాట్లాడుతున్నాడు. అదే గ్రంథంలో దేవుడు మాట్లాడుతున్నాడు కదా, 28:15 వచనంలో దేవుడు నేడు నీకు ఆజ్ఞాపించు ఆయన సమస్తమైన ఆజ్ఞలను కట్టడలను నీకు అనుసరించి నడుచుకొనవలెనని నీ దేవుడైన యెహోవా సెలవిచ్చిన మాట వినని ఎడల ఈ శాపములన్నీ నీకు సంభవించును. ఆమేన్, ఆమేన్. చాలు. ఇక్కడ ఏమన్నాడంటే నేను నీకు ఆజ్ఞాపించు ఆయన సమస్తమైన ఆజ్ఞలను, కట్టడలను నువ్వు అనుసరించి నడుచుకొనవలని నీ దేవుడని యెహోవా సెలవిచ్చిన మాట వినని ఎడల, ఇక్కడ ఏమన్నాడు? వినని ఎడల శాపములన్నీ నీకు సంభవించును. ఎవరైతే వినట్లేదో, ఎవరైతే విని వదిలేస్తున్నారు, అక్కడ దేవుడు ఏం మాట్లాడుతాడు? ఫస్ట్ గ్రంథంలో నువ్వు వినాలని చెప్పను. వినని వెడల శాపములన్నీ కూడా మన మీదకి సంభవిస్తాయి అని చెప్పని దేవుడు వాక్యం మాట్లాడుతున్నాడు. ఎవరైతే నటిస్తున్నారో, ఎవరైతే ఆయన ఆజ్ఞలు అనుసరించకుండా నడుచుకుంటూ దేవునికి వ్యతిరేకంగా ఎవరైతే నడుస్తున్నారో, దేవుడు వాక్యము దేవుడు ఎవరైతే దైవ సేవకుడు చెప్పిన ప్రతి వాక్యాన్ని వినకుండా, శ్రద్ధగా ఆలకించకుండా, ఆయన మాటలు వాక్యానుసారంగా నడవని బిడ్డలతో దేవుడు సూటిగా తేటగా మాట్లాడుతున్నాడు. దేవుడు మాట్లాడుతున్నాడు. ఎవరైతే వినట్లేదో, ఎవరైతే ఆజ్ఞలు గైకొనట్లేదో వారి మీదకి శాపం కూడా అట్టి రీతిగా అంతే చెప్పి మాట్లాడతాడు కదా దేవుడు. ఆదాము అవ్వ మరి తోట చూపించి అందంగా ఉన్న లైఫ్ లో ఎవరు వచ్చారు? సాతాను అనే సంఖ్యలు వాళ్ళ మధ్యలోకి వచ్చి
వాళ్ళు అనుసరించిన మార్గంలో అనుసరించకుండా వేరే మార్గంలో అనుసరించారు. ఎప్పుడు శాపం పొందుకున్నారు. ఆదాము అవ్వ శాపం పొందుకుని దిగంబరులుగా మారిపోయారు. వాళ్ళ మీదకి శాపం వచ్చేది. ఆదాము అంటున్నాడు, ఏమంటున్నాడు ఆదాము ఏమంటున్నాడు, ఈ స్త్రీని సృష్టించింది మీరే కదా. ఈ స్త్రీని మాట వల్ల నేను లోకములో ఆయన స్త్రీ మాటలో పడిపోయాను. ఈ స్త్రీని సృష్టించింది నీవే కదా అని దేవుడి మీద నెట్టేస్తున్నాడు. ఏమి నెట్టేస్తున్నాడు? ఈ స్త్రీని సృష్టించింది నీవే కదా. దేవుడి మీద నెట్టేసి తప్పుని పెడదారి పట్టించి ఆ తప్పుని కప్పుపుచ్చుకోవడానికి ఆదాము ప్రయత్నిస్తున్నాడు. ఈ రోజుల్లో మనం ఎలా ఉన్నా ఒకసారి గుర్తెరగాలి. దేవుని వాక్యం సూటిగా మాట్లాడుతున్నాడు. దేవుని వాక్యం చదువుతున్నావు, దైవ సేవకుడు బోధిస్తున్నాడు. వాక్యాన్ని వినేసి వాక్యాన్ని గైకొనకుండా ఆయన ఆజ్ఞలు పాటించకుండా నువ్వు పెడదారి వెళుతుంటే ఎవరు వీళ్ళకి ఏదైనా కష్ట నష్టాలు శాపం వచ్చి చుట్టూ ముట్టుకున్నప్పుడు నా సేవకుడు ప్రార్థన చేయట్లేదు, నా సేవకుడు నన్ను పట్టించుకోవట్లేదని నువ్వు ఏ సేవకుడి మీద అయితే నింద వేస్తున్నావో దేవుడు నీతో సూటిగా మాట్లాడుతున్నాడు. దేవుడు సూటిగా మాట్లాడుతున్నాడు. ఆ రోజు ఆదమ్మ దేవుని మీద నేరం మోపేసింది అంతే. ఈ స్త్రీని నువ్వేగా సృష్టించింది. ఈ స్త్రీ తినమంది పండు నేను తిన్నాను. ఈ స్త్రీని సృష్టించింది నీవే కదా అని దేవుడి మీదే నింద వేసి తన మీద ఉన్న తప్పు పుచ్చుకోవడానికి ఆదాము ప్రయత్నించాడు. అలాంటి ప్రయత్నాలు ఉండగా ఎవరైతే వెళుతున్నారో దేవుడు సూటిగా తేటగా మాట్లాడుతున్నాడు. దేవుడు మాట్లాడుతున్నాడు, మీరే తప్పులు కప్పుపుచ్చుకుని నడుస్తున్నారు. దేవుని వాక్యం శ్రద్ధగా వినాలి. శ్రద్ధగా వినకుండా విని శాపం పొందుకునే వారిలా మనం వెళ్తున్నాము. అని ఆజ్ఞలు గైకొనకుండా వేరొక సాతాను ఆజ్ఞలు మనం గైకుంటూ దేవునికి బాధ కలిగించుకుంటూ దేవుని ఉగ్రత మన మీదకి వచ్చేలా మనం ముందుకెళ్తున్నాం. ఆ స్త్రీ మీద పెట్టినప్పుడు ఆ స్త్రీ అంటుంది, ఇది నా సొంత తెలివితేటలు కాదు, ఆ సర్పము నాకు ఆలోచన ఇచ్చింది, ఆ సర్పాన్ని సృష్టించింది నీవే కాదని చెప్పని స్త్రీ కూడా మాట్లాడుతుంది. స్త్రీ కూడా ఆ దేవుని మీద నిందేయడానికి ఆ తప్పు కప్పుపుచ్చుకోవడానికి ఈ పండు తినొద్దు, ఆ పండు మళ్ళీ నీ భర్తకి ఇచ్చేవంటే స్త్రీ మాట్లాడుతుంది. ఇది నాకున్న జ్ఞానం కాదు, నాకున్న తెలివితేటలు కాదు, నాకు కలిగించిన ఆ సర్పము సృష్టించింది నీవే కదా అని మళ్ళీ దేవుని మీదే నిందేయడానికి ఆ స్త్రీ పూనుకుంది. ఎటువంటి శాపములు వాళ్ళకి వచ్చి ఉన్నాయి. ఆదాము అవ్వ దిగంబరులైపోయారు, భయపడిపోయారు. భయం ఏంటో తెలిసింది. ఈ రోజులు మరి ఏ తప్పులు చేసి భయపడుతుపోతున్నాము, ఏ తప్పులు గుండా వెళుతున్నాము, ఏ దేవునికి వ్యతిరేకంగా మనం నడుస్తున్నాము ఒకసారి గుర్తెరగాలి. ఓ దైవ సేవకుడు బోధిస్తుండగా నువ్వు అనుసరిస్తున్నావా? నీ వాక్యానుసారంగా నువ్వు శ్రద్ధగా వింటున్నావా? ఆయన ఆజ్ఞలు గైకుంటున్నావా? ఏ పాపంలో పడిపోతున్నావో, ఏ దుష్టాత్మలో పడిపోతున్నావో, ఏ కల్పితమైన మాటలో పడిపోతున్నావో, ఏ మోసకరమైన మాటలలో పడిపోతున్నావో, వినలేని మాటలు వింటున్నావేమో. ఆ వినలేని మాటలు సర్పం అవ్వచ్చు కదా. ఏ మోసకరమైన మాటలు వింటున్నావో ఆ మోసకరమైన మాటలు శాతాను అనుకోవచ్చు కదా. ఏ మోసకర మాటలని నువ్వు లోకానుసారంగా కలిసిపోయి దేవుని మీద నిందేసింది ఆదాము. స్త్రీ వాడు తప్పును ఒప్పుకోవడానికి చూడలే, తప్పుని కప్పుపుచ్చుకోవడానికి చూస్తున్నారు. నువ్వు ఎప్పుడైతే తప్పు చేసి నువ్వు ఒప్పుకుని దేవుని దగ్గర ప్రాధాన్యత పడి ఆయన పాదాలు పట్టుకుని తప్పును ఒప్పుకుని నువ్వు ఎప్పుడైతే ప్రార్థన చేస్తావో దేవుడు మళ్ళీ నేను కనికరించి నీ మీద ఉన్న శాపం, ఏ గర్భఫలము లేదా, ఏ అప్పుల్లో పడిపోయావా, ఏ కుటుంబంలో సమాధానం లేక, భార్య భర్తలో సమాధానం లేక, బిడ్డలలో సమాధానం లేక, పాపంలో పడిపోయి సమాధానం లేక, ఏ నష్టాల్లో పడిపోయి నువ్వు వెళుతున్నావో, ఏ శాపంలో పడిపోయి ఉన్నావో గుర్తెరగండి అని దేవుడు మాట్లాడుతున్నాడు. నువ్వెందులో పడిపోయినా సరే నీ తప్పును నువ్వు ఒప్పుకుని
దేవుడు పాతాల పట్టుకుని నువ్వు గోజాడి ఒప్పుకుంటే కనుక దేవుడు కనిగిరించి నేను శాపాలన్నీ కొట్టివేస్తానని దేవుడు మాట్లాడుతున్నాడు. నువ్వు కప్పు పుచ్చుకుని నువ్వు దైవ సేవకుడు నన్ను పట్టించుకోవట్లేదు, దైవ సేవకుడు నాకు ప్రార్థన చేయి. దైవ సేవకుడు ప్రార్థన చేస్తే కాదు, నీలో మండాలి, నీలో విశ్వాసం ఉండాలి. నీలో నిశ్వాసం మండకుండా దైవ సేవకుడు ప్రార్థన చేసిన ఎంత చేసినా వ్యర్థము. దేవుడు సృష్టించాడు ఆదాముని అవ్వని తప్పును దాచుకుని దేవుని మీదే నింద వేయడానికి, దేవుని మీద వేసి వాళ్ళు తప్పును కప్పు పుచ్చుకుంటున్నారు. తప్పులు చేస్తారు కాబట్టి వాళ్ళు భయపడ్డారు. మీరు ఏ తప్పులు చేసుకుంటా మీరు వెళుతున్నారు, ఏ తప్పులు చేసుకుంటూ దేవునికి వ్యతిరేకంగా చేస్తూ మీరు ఎదరికి కొనసాగుతున్నారు. క్రైస్తవ జీవితంలో మీరు అర్థం చేసుకుని నడుచుకోవడానికి సహాయం చేయండి. క్రైస్తవ జీవితంలో దేవుడు మాట్లాడే ద్వితీయోపకాండ దేశంలో అనుసరించి వాక్యానుసారంగా అనుసరించి శ్రద్ధగా ఆయన ఆజ్ఞలు గైకొంటే కనుక నువ్వు దీవించబడతావు. పొలంలో దీవించబడతావు, గర్భ పొలంలో దీవించబడతావు. ప్రతిది కూడా 19 దాకా చదువుకుంటే అన్నిటిలో దీవించబడతావు. అదే 15 19 దాకా చదువుకుంటే అన్ని ఏదైతే నువ్వు ఆజ్ఞలు గైకొంటలేదో ప్రతి శాపం నీకు, నీ కుటుంబానికి, నీ బిడ్డలకి, నీ పొలం మీదకి ప్రతిది కూడా నీ కుటుంబాన్ని ఏలుబడి శాపం. నువ్వేదైతే నువ్వు అనుసరించట్లేదు, నువ్వు అనుకున్నావు క్రైస్తులో ఉన్నాను కదా ఈ శాపాలన్నీ నా మీదకి వస్తున్నాయి అంటే ఏంటో నీకు అర్థం కాని బతుకులో నువ్వు వెళితే గనక ఈరోజు వాక్యానుసారంగా విని శ్రద్ధగా ఆయన ఆజ్ఞలు గైకొంటే గనక వింటే కనుక నువ్వు దువించబడతావు. నీ తప్పులు ఒప్పుకొని దేవుని ప్రాధాన్యత కలిగి ఆయన పాదాలు పట్టుకుంటే గనక నువ్వు దీవించబడతావు. ఆదాము అవ్వలాగా నువ్వు తప్పును కప్పుపుచ్చుకొని నువ్వు కొనసాగితే గనక నువ్వు శపించబడతావు. బిడ్డలారు గుర్తెరగండి, ఏటి రీతిగా మనం వెళుతున్నామో గుర్తెరగకుండా మోసకుండా వెళుతున్న బిడ్డలతో సూటిగా దేవుడు మాట్లాడుతున్నాడు. మనం చేసిన ప్రార్థన మనకు తెలియట్లే, మనం నడిచే నడవడికి మనకు తెలియట్లే, మనం చేస్తున్న పాపం మనకు తెలియట్లే, మన నోటంట మాట్లాడుతున్న మాట మనకు తెలియట్లే, ఎదోళ్ళు మోసం చేస్తున్న మాటలు మనకు తెలియట్లే. మోసంలో పడిపోతున్నామంటే ఏ శాతాను వచ్చి మోసం చేస్తూ, ఏ సర్పం అనేది నీ కుటుంబానికి నీ దగ్గరకు వచ్చి కల్పితమైన మాటలు మాట్లాడి నిన్ను మోసం చేస్తుందో అర్థం చేసుకోండి బిడ్డలారా. ఏ శాపం, ఏ పాము ఏం వచ్చి నిన్ను మోసం చేస్తుందో ఆదాము అవ్వని మోసం చేసింది. ఏ కుటుంబాన్ని ఏ వ్యక్తి ద్వారా నువ్వు మోసపోతున్నావో జరిగే కుటుంబం నాశనం అయిపోతుంది. జరిగే విశ్వాసి వెనకైపోతున్నాడంటే, లోకానుసారం కలిసిపోతున్నాడంటే ఏ సర్పం వచ్చి నిన్ను మోసకరమైన మాటలు విని నిన్ను లోపరిచి లోకానుసారంగా నిన్ను మళ్ళీ వెంటనే వెనక్కి లాగుతుందంటే, ఏ మాటలు నువ్వు మళ్ళీ ఏ లోకానుసారం కలిసిపోతున్నావంటే గుర్తెరగండి బిడ్డలారా. ఈ వాక్యం నాతో దేవుడు సూటిగా మాట్లాడుతున్నాడు. ఏ వాక్యం చెప్పాలి ప్రభువా అని మాట్లాడినప్పుడు దేవుడు బయలుపరిచిన మాట ఇది. సాగే కొమ్మ నరకబడిపోతుందంటే ఏ సాతను, ఏ పాములో, ఏ సర్పంలో మాటలలో చిక్కిపోయి నువ్వు ఉన్నావు ఒకసారి గుర్తెరగని బిడ్డలారా. నువ్వు ఏ శాపం గుండా వెళ్తున్నావు దేవుడు మాట్లాడుతున్నాడు. ఈ రెండు అంశాలను బట్టి నువ్వు ఏ స్థితిలో నువ్వు నడుస్తున్నావో దాన్ని తేటగా చూసి నిదానించి నువ్వు వాక్యానుసారంగా నువ్వు నడిస్తే గనక నువ్వు దీవించబడతావు, నువ్వు ఆశీర్వదించబడతావు. నీ గర్భఫలం ఆశీర్వదించబడుతుంది, నీ భూబలం నీ కుటుంబం ఆశీర్వదించబడుతుంది. నీ శాపాన్ని నువ్వే కొని తెచ్చుకుని తప్పు పుచ్చుకుని తప్పెట్టుకుని శాపగ్రస్తుల్లా మనం ఉంటే గనక దేవునికి విరుద్ధంగా మనం నడిస్తే గనక మన బ్రతుకులు ఇలాగే ఉండిపోతాయి. మన తప్పులు మనం ఒప్పుకుని దేవునికి ప్రాధాన్యత ఇచ్చి, దేవునికి విలువిచ్చి, శ్రద్ధ కలిగి ఆయన వాక్యం విని, ఆయన ఆజ్ఞలు ప్రతిదీ అన్నాడు. ఆయన వాక్యాన్ని విని ప్రతి విషయంలో 100లో 1% నువ్వు తప్పు పోనే నువ్వు ఆశీర్వదించబడవు. 100 అంటే 100% నువ్వు ఆయన ఆజ్ఞలు గైకొని దీన్ని శ్రద్ధగా నువ్వు పాటిస్తే నువ్వు ప్రతి విషయంలో కూడా నువ్వు దీవించబడతావు. నువ్వు శపించబడి నీ ఇబ్బందుల్లో ఉన్నావంటే, నువ్వు శాపం నీ మీద ఏలుబడి చేస్తుందంటే వెట్టి రీతిలో వెళ్తాను. ఒకసారి గుర్తెరిగి జ్ఞానంతో మళ్ళీ ఒకసారి వెనక్కొచ్చి
దేవుని మాట వాక్యాన్ని నువ్వు శ్రద్ధగా విని ఆయన ఆజ్ఞలు పాటిస్తే కనుక నువ్వు దీవించబడతావు, ఆశీర్వదించబడతావు, ప్రతి విషయంలో కూడా ఆశీర్వదించబడతావు. లేనట్టయితే గనక శాపం అంతా కూడా మనల్ని కమ్ముకొని నాశనం అయిపోతుంది, మన కుటుంబం నాశనం అయిపోద్ది, మనం నాశనం అయిపోతాం, ఇబ్బందులు పాల్గొంటా వెళ్తుంటాం. ఒక దైవ సేవకుడు చెప్తుంటుంటే వినరు, వాక్యం వినరు, శ్రద్ధగా పాటించరు. పైగా దైవ సేవకుడి మీద అబండాలు, అనరాని మాటలు. దైవ సేవకుడి కన్నెత్తి ఒక మాట అంటే అది కూడా మీకు శాపంగా వచ్చేది తెలుసండి. దైవ సేవకుడు అంటే ఏంటి? దేవుడు. ఆ రోజు దేవుని మీద నింద వేశారండి వాళ్ళు. ఆదము ఈ స్త్రీని సృష్టించింది నువ్వే కదా అని అంటే దేవుడి మీద నేరం వేశాడు. స్త్రీ ఈ పాము సర్పను సృష్టించింది నీవే కదని. స్త్రీ తప్పులు చేసి మనం కప్పుపుచ్చుకుని శాపానికి గురైపోతున్నాం. బిడ్డలారా, ఏ శాపానికి గురవుతున్నారు? ఎట్టి రీతిగా మీరు నడుస్తున్నారు? మన నడవడిక తత్వంలో, మన నోటి తత్వంలో ఎట్టి రీతిగా మీరు ఉంటున్నారో ఒకసారి గుర్తెరిగి మీరు మళ్ళీ వెనక్కి వచ్చి పాదాలు పట్టుకుని వాక్యానుసారంగా మీరు ఆజ్ఞలు గైకుంటే గనక దీవించబడతారు. ఇట్టి వాక్యాన్ని దేవుడు దీవించి ఆశీర్వదించును గాక. అందరూ కూడా కళ్ళు మూసుకుందాం, చిన్న ప్రార్థన చేసుకుని కుటుంబ ప్రార్థనలకు వెళ్దాం. పరిశుద్ధుల ప్రేమ గల మా తండ్రి, జీవము గల మా తండ్రి యేసయ్యా, మీకు స్తుతులు స్తోత్రములు చెల్లించుకుంటున్నాము డాడీ. అవును ప్రభువా, ఆదాము అవ్వ వారు చేసిన తప్పులను కప్పుపుచ్చుకుని దేవుని మీదే నింద వేయడానికి చూశారు ప్రభువా. మేము ఎక్కడైతే మేము ప్రభువా మా తప్పులను ఒప్పుకోవట్లేదు, దైవ సేవకుడి మీద నిందిస్తూ, దేవుడి మీద నింద వేస్తూ, నాయన మోసంతో మోసకరమైన మాటలు విని వెళుతున్న బిడ్డలతో సూటిగా దేవుడు మాట్లాడుతున్నాడు ప్రభువా. వాళ్ళంటి వారు ఉంటే మార్చండి అయ్యా. వాళ్ళంటి వారు ఉంటే ప్రభువా మళ్ళీ వెనక్కి వచ్చి ఆయన వారి వాక్యాన్ని, ఆయన మాటలు శ్రద్ధగా, ఆయన ఆజ్ఞలు గైకొని వెళ్ళడానికి సహాయం చేయమని మీ కృప చూపించబడుతున్నాం తండ్రి. మాలో జూమ్ కాల్లో బయట ఉన్నారు, ఈ వాక్యానుసారంగా మారడానికి మీ కృప చూపించండి. వాక్యాన్ని విని వదిలేసే వారిలాగా అయినా మేము ఉండకూడదు ప్రభువా. మీ ప్రభు శాపము పొందుకునే వారిని మేము ఉండకూడదు ప్రభువా. ఈ వాక్యానుసారంగా నడిచినైనా భయము భక్తి కలిగి నడవడానికి మీ కృప మాకు అనుగ్రహించమని నజరేయుడిని యేసు నామములో అడుగుతున్నాము తండ్రి. ఆమేన్, ఆమేన్. దేవుని నామమున స్తోత్రం కలుగుగాక. చక్కగా వాక్యంలో నడిపించిన అయ్యగారికి మా హృదయపూర్వకమైన వందనాలు. పిల్లరా వచ్చిన ప్రార్థన చేసుకుని మరి ముగించుకుందామండి. ఈ సమయం అయితే సాక్ష్యం అండి. చెప్పమ్మా. అదండి, మీ అయ్యగారికి, అమ్మగారికి అందరికీ వందనాలు అండి. జూమ్ కాల్ వచ్చిన ప్రతి ఒక్కరికి నా వందనాలండి. అలాగే నా కొరకు ప్రతి ఒక్కరూ ప్రార్థన చేశారండి. జూమ్ కాల్లోనేంటి, మా సంఘంలోనేంటి, ఎక్కడైతే ఏంటి, ప్రతి ఒక్కరూ నా కొరకు ప్రార్థన చేశారండి. చేసిన ప్రార్థన అది వ్యర్థం కాకుండా దేవుడు నాకు ప్రతిఫలం ఇచ్చి నా గొంతు కూడా బాగుందండి. ప్రార్థన చేసిన సేపు దగ్గు రాలేదు, ప్రార్థన అయిపోయాక దగ్గు వచ్చేసింది. కానీ ఇంకా ఇవాళ హాస్పిటల్కి వెళ్తానండి. మరి బలహీనత ఎందుకు పెట్టారో దేవుడు అయితే నాకు తెలియదు, నా మంచి కొరకే అనుకుంటున్నానండి. ఏదైనా కూడా చెడు వెనకాల మేలు దాసిన దేవుడు. ఇది కూడా నాకు యోబు అయితే ఎన్నో శ్రమలు అనిపించారండి. యోబు అంతటి వాళ్ళం కాదు కానండి, కానీ మామూలుగా చెప్తున్నాను. కానీ ఇలాగా శ్రమ దినాలు స్టార్ట్ అవ్వాయి. నేను ఏ రోజు కూడా మానకుండా వెళ్ళిపోవాలని ఆశపడ్డాను. కానీ నా ఆశ సాతాను గాడు విఫలం చేసేసాడండి. ఇంకా వెళ్ళకలేకపోయినా నా ఆరోగ్యం కూడా సహకరించలేకపోయింది. దాని చాలా బలహీనత అండి. ఎప్పుడు కూడా నేను ఇంత బలహీనత పడలేదండి. కానీ దేవుళ్ళలోకి ఎదిగేటప్పుడు ఈ బలహీనతలు ఉంటాయని నేను గ్రహించుకున్నానండి. కానీ ప్రతి ఒక్కరు కూడా నా కొరకు అయ్యగారేంటి, అమ్మగారేంటి, నా జూమ్ కల్లా ఏంటి, సహోదరులు, బ్రదర్స్, సిస్టర్స్ అందరూ ప్రతి ఒక్కరు కూడా నా కొరకు ప్రార్థన చేశారండి. నా మీ ప్రార్థన ఏది వ్యర్థం కాలేదు. దేవుడికి అలాగే ఈవేళ వెళ్తానండి. నాకైతే కొంచెం బాగుందండి. మన లక్ష్మీవారం ప్రార్థనలో కూడా చాలా బలహీనత అనమాట. అయినా మా వారు కూడా అన్నారు, వద్దమ్మా ఎందుకు బాగోలేదు కదా అంటే, నాకు బాగోలేనప్పుడే పెట్టుకోవాలి,
బాగున్నప్పుడు పెట్టుకున్నది వేరండి. నాకు ఆరోగ్యం సహకరించకపోయినా నేను ఏదో నాకున్నది నేను చేసుకుంటానని అలాగా చాలా మొండిగా చేసేసాననమాట అండి. మొండిగా చేసినందుకు దేవుడు కానీ ఎంతో మంది వచ్చి చాలా జరిగిందండి. దేవుడికి ఘనపరచుకోవడానికి, దేవుడు స్తుతించుకోవడానికి, దేవుడికి మహిమ కలగడానికి దేవుడికి దీవించును గాక. అలాగే చిన్న సాక్ష్యం నా బిడ్డల కొరకు, నా భర్త కొరకు కూడా ప్రార్థన చేయండి. ఆయనకి ఇంకా కొంచెం తగ్గుంది. ఆయన కొరకు కూడా ప్రార్థన చేయండి. మా కుటుంబం కొరకు నేను ఆత్మీయంగా ఎదగడానికి దేవుళ్ళో ఎదగడానికి నేను జారిపోకుండా పడిపోకుండా ప్రతి విషయంలో కూడా దేవుడికి ఆనుకుని ఉండడానికి నాకు బలహీనత వచ్చినప్పుడు ఇంకా నేను అసలు దేవుడినే నేను ఏమి ఇచ్చేయలేకపోయానని దేవుడికి క్షమించమని అడుగుతున్నాను. మళ్ళీ ఈ రోజు ఒంటికి సహకరించలేదండి. దాని గురించి నేను చేయలేకపోయాను. అయినా ఇప్పుడు ఇలా ఉన్నానంటే ఇలా మాట్లాడానండి. మీ ప్రతి ఒక్కరు ప్రార్థన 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 అండి. నా కొరకు ప్రతి ఒక్కరు తెలిసిన వాళ్ళేంటి, తెలియజేయండి. ప్రతి ఒక్కరు చేసిన ప్రతి ఒక్కరికి కూడా నా ధన్యవాదాలండి. ఇచ్చిన సాక్ష్యం దేవుడు ఇచ్చిన గాక. దేవునికి స్తోత్రం. సమస్త మహిమ ఘనత ప్రభావం ఆయనకి మాత్రమే కలుగును గాక. దేవుడు ఆ సిస్టర్ గారికి ఉన్న ప్రతి ఒక్క బలం నజరుడైన యేసు నామములో తొలగిపోయింది గాక. శిరస్సు నుంచి సిరి పాదం వరకు యేసు నామములో మీకు స్వస్థత విడుదల కలుగును గాక. అండి ఈ సమయంలో చిన్న ప్రార్థన చేస్తున్నారు పాస్టర్ గారు. ఎవరు సార్? నేను గోపిన్ సార్. సార్ హలో సార్, మా సంఘ కాపరి మా దైవజనులకి జ్వరం అండి. వారం రోజుల నుంచి ఆయన కోసం ప్రార్థించండి. దైవజనులు అందరూ కూడా మా పాస్టర్ గారికి జ్వరంతో ఇబ్బంది పడుతున్నారు. ఆయన కోసం అందరూ కూడా ప్రార్థించండి. పేరు మోజెస్ గారండి. ఆయన కోసం ప్రార్థించండి. మా స్థానిక సంఘ కాపరి అందరూ ప్రార్థనలో గుర్తు పెట్టుకోండి. అదే మీ పాప రాత్రులు అవును సార్, నాకు మ్యారేజ్ చేసిన ఆయనండి, పెద్ద ఆయనండి. అది మీ అమ్మాయి కూడా రాత్రులు నిద్రపోతలేదు అన్నారు కదా సార్? రాత్రులు పడుకోవట్లేదు సార్, 1 గంట గట్రా లేచిపోతుందండి. చాలా ఇబ్బంది పడుతున్నామండి. ఓకే సార్, ఓకే సార్, ధన్యవాదాలు సాయి గారు. ఓకే, ప్రేర్ చేస్తాం. మీ పాస్టర్ గారి కోసం మీ పాప కోసం ప్రార్థన చేస్తాం. ఇప్పుడైతే సమయం లేదు కనుక మీ యొక్క అనుదిన ప్రార్థనలో అమ్మ జ్ఞాపకించుకోండి. గోపి గారి యొక్క దైవ సేవకులు ఆయన కోసం కూడా ప్రార్థించిన మోసెస్ గారి కోసం, అలా వాళ్ళ అమ్మాయి కీర్తన సంకీర్తన ఆ పాప కోసం కూడా ప్రార్థన చేయండి. ఓకేనా? సమయం లేదు కనుక మరి ముగింపు ప్రార్థన చేసుకుందామండి. చిన్న ప్రార్థన చేసుకుని ముగించుకుందాం. ప్రార్థన. మహాగణుడా నీకు వందనాలు చెల్లిస్తున్నాం ప్రభావ. ఇంతవరకు క్రమంగాను మర్యాదగాను నీ చిత్తానుసారంగా అయ్యా రాజు ఏ డిస్టర్బెంట్ ఏ నెట్వర్క్ ఆగకుండా జరిగించుకున్నందుకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం ప్రభా. ఇదిగో నా రాజు ఈ రోజు జూమ్ లో రాజా ఎంతమంది అయితే ఆదరయ్యారో వారందరినీ కూడా జ్ఞాపకం తెచ్చిన వారు ఇంకనూ బలపరిచి స్థిరపరచమని ప్రార్థిస్తున్నాం. ఇదిగో నా రాజా ఇతర ప్రభా యూట్యూబ్ ద్వారా వీక్షిస్తున్న ప్రభా అయ్యా నీ బిడ్డలను కూడా దీవించింది ఆశ్రదించిన ప్రభా. ఇతర కంట్రీల్లో ఉండి ప్రభా అయ్యా నీ మాటలు ఆసక్తితో వింటున్నా అయ్యా రాజా నీకుతున్న ప్రభా ఆ యొక్క ప్రభా దేశ ప్రజలను కూడా రక్షణలోకి నడిపించిన ప్రభా. అక్కడున్న ప్రభా సమస్త ఆటంకాలు అడ్లను తొలగించు అనేకులకు ప్రభా ఇది ప్రభా జూమ్ కాల్ ప్రభా దీవెనకరంగా ఆశీర్వాదకరంగా అనేకులు ప్రభా విని ప్రభా చూసి ప్రభా బలపడుటకు విడుదల పొందుటకు అయ్యా మారు మనసు పొందుటకు సహాయం తెచ్చేయండి. ఇది ఆగకుండా ప్రభా నీ చిత్తానుసారంగా జరుగుటకు సహాయం చేయండి. ఈ జూమ్ లోకి వచ్చిన ప్రతి కుటుంబం కూడా హారని అగ్నివలయం అనడానికి సహాయం చేయండి. దేవా ఆత్మీయతలో ప్రభా ఇంకా అంతకంతకు ఎదుగుటకు సహాయం తెచ్చేయండి. ఎక్కడ లోకంలో పడిపోకుండా ఏ శాపాలు ప్రభా మా మీద మా బిడ్డల మీద ఏలుబడి చేస్తున్నా వాటిలన్నిటిని రాజు లయపరిచి దేవా నీ మాట శ్రద్ధగా నీ మాట ప్రకారంగా జీవించే బిడ్డలుగా ఉండడానికి సహాయం చేసి మీరే మహిమ తెచ్చుకోమని వచ్చిన వారిని దీవించండి. అలాగే బలహీనమైన వారిని అయ్యా వారు ముట్టి స్వస్థపరచండి. దేవ కార్యం చేసి మీరు మహిమ తెచ్చుకోమని యేసయ్య శ్రేష్టకరమైన నామములో అడిగి ప్రార్థించి పొందుకున్న మా తండ్రి, పరలోకమందున మా తండ్రి, నీ నామం పరిశుద్ధమని గాక, నీ రాజ్యం వచ్చింది గాక, నీ చిత్తము పరలోకమందు నెరవేరు భూమి యందు నెరవేరును. నేడు మరుదిన ఆహారము దినదినము దయచేయము. అలా అపరాధం చేసిన వారిని క్షమించిన ప్రకారం మా అపరాధం కూడా క్షమించము. స్వాధీనం తేక
కీర్తిని తెప్పించుము. రాజ్యము, శక్తి, మహిమ నిరంతరము నీవే ఉన్నావు తండ్రి. ఆమేన్. తండ్రి అయిన దేవుని ప్రేమయు, కుమారుని వారి కృపయు, పరిశుద్ధాత్మ అన్యోన్య సహవాసం మనకునే కూడి వచ్చిన వారికి, లోక పరిశుద్ధులకు, అలాగే జూమ్ ద్వారా వింటున్న బిడ్డలకు, అలాగే యూట్యూబ్ ద్వారా చూస్తున్న బిడ్డలకు, ఇతర కంట్రీలో ఉన్న వారికి సదాకాలం ఆయన కృపా కాపుదల మనందరికీ ఎల్లవేళలా తోడు నడిపించుకుందును గాక. దేవుడు మనం ఎల్లప్పుడూ భయభక్తులు కలిగి ఉందము గాక. మనం ఇంకా విశ్వాస వీరులుగా మార్చబడదుము గాక. దేవుడి కొరకు నమ్మకంగా పరిగెత్తుము గాక. దేవుడి చేతులు అర్హమైన పాత్రగా మనం వాడబడదుము గాక. 5 నిమిషాలు అయిపోయింది. మరి మీ పనులు చేస్తాం. అందరికీ వందనాలు.